านีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ กระจกวิเศษ จงบอกข้าเถิด ใครงามเลิศในปฐพี ก็พระนางน่ะสิ ราชินีผู้เลอโฉม ดูสิ ตั้งแต่ท่านพาชาวประชางดเผาป่าและขยะในครัวเรือน ชาวไร่ชาวนาก็งดเผาตอซังข้าว ฟางข้าว หันไปไถกลบ ทำปุ๋ยหมักแปรรูปเป็นอาหารสัตว์ หรือเอาไปอัดเป็นก้อนแทน อากาศก็ดี ไม่มีฝุ่น PM 2.5 คอยกวนใจ หน้าตาท่านก็สดใส ผิวพรรณผุดผ่องเป็นที่สุดพะยะค่ะ ต้องแบบนี้สิ เจ้าพูดถูกใจข้ายิ่งนัก เพราะทุกการเผา นั่นคือการสะสมฝุ่น แต่ถ้าทุกคนร่วมใจกันหยุดเผา เราก็จะมีแต่อากาศบริสุทธิ์ไว้หายใจ ห่างไกลมะเร็งปอด สุขภาพก็ดี มันคือที่สุดแล้ว ราชินีจงเป็นอมตะ ราชินีจงเป็นอมตะ ข้าขอบูชาท่านพะยะค่ะ เอ้า ไปเอาธูปมา แต่ไม่ต้องจุดแล้วนะ เดี๋ยวนี้ข้าเปลี่ยนมาใช้ธูปไฟฟ้าแล้ว มันจึ้งมาก ไม่มีฝุ่นเลย คุณภาพอากาศดี ด้วยการร่วมมือของทุกภาคส่วน ปรารถนาดีจากสำนักงานประชาสัมพันธ์ที่ 3 กรมประชาสัมพันธ์ ขอยกมือ 10 นิ้วไหว้สาพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊วรองค์องค์ วันนี้ป้อจ๋ารย์ป้อหนานไกรสอนนะครับ ได้ออกอากาศตี้สถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม คลื่น 104.50 นะครับ วัดฝายหินนะครับ วันนี้ก็เป๋นมื้อจันทร์วันดีแถมวันนึ่ง ตี้ป้อหนานไกรสอนได้ออกอากาศ หื้อป้อแม่ปี้น้องท่านผู้ฟัง วันนี้มีท่านพระครู ท่านเจ้าวัดดอยน้อยเนาะ ดอยน้อยเปิ้นจะมาอู้เรื่องราวฮีตก้องของบ่าเก่าโดยป้อหนานนะครับ วันนี้ก็จะได้สนทนาธรรมกับท่านเจ้านะครับ เรื่องราวฮีตก้องของบ่าเก่า เรื่องปัญญา ภูมิปัญญา เรื่องบ้านเมืองเจียงใหม่เป๋นจาใดจาใดเนาะ วันนี้ก็พระอาจ๋ารย์ได้แนะนำตั๋วหน่อย มาเลย เจริญพร ศรัทธาญาติโยม อาตมาจื้อพระภิกษุไพสุทธิวัน จิตตสังวโร ต๋อนนี้ก็อยู่สังกัดวัดสมเด็จอาสภวัน หรือว่าสมเด็จดอยน้อย ตำบลแม่สา อำเภอแม่ริม จังหวัดเจียงใหม่ ครับ วันนี้อยู่หั้นกี่พรรษาแล้วพระอาจ๋ารย์ 21 พรรษาเลย โอ้โห 21 แล้วเนาะ ตลอดเลย โอ้ เมินนานแล้วเนาะ โอ้ วันนี้จะถามเรื่องฮีตก้องของบ่าเก่า บ้านเมืองเจียงใหม่เป๋นจาใด แจ่งสีภูมิ แจ่งนั้นแจ่งนี้ จื้อเดิมมันเป๋นจาใด ลองอธิบายกั๋นเนาะ เริ่มเต้แจ่งสีภูมิก่อนเนาะ แจ่งสีภูมินี่เดิมก็คือจื้อหลักๆ ก็คือสิริภูมินะ สีภูมินะนะ เหรอ คือก่อนมันมีเก๊าสิริ เก๊าไม้นิโคตอยู่หั้นเด้เนาะ เก๊าสิริภูมิ แต่ว่าก็คือพญามังรายเปิ้นก็เริ่มต้นก๋านขุดคือ คือขุดคูเมืองอะเนาะ ครับ ขุดคือ ครับ คือน้ำคือ หรือก่อเวียง ก่อกำแปงเวียง ก็ก่อเริ่มจากตี้หั้นเป๋นทักษิณาวัตร อ้อมตังมาด้านทิศด้านขวาอ้อมมาแจ่งขาตั้มเนาะ อ๋อ นั่นแหละ แต่ว่าคนฮีตก้องของเก่า คนเก่า คนดั้ง คนเดิมเนี่ย ในของในเวียงในเมืองอะนะ คนเก่าคนแก่ แบบว่าคนเก่า หมดในรอบเวียงก็จังคนเก่า เปิ้นบ่เจ้าฮ้องแจ่งสีภูมิ เปิ้นบ่ฮ้อง แล้วแจ่งฮ้องหยัง เปิ้นฮ้องแจ่งหัวหมู โอ้ แจ่งหัวหมู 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 เขาไป ตังในนะ เขาไปบนหัวหมูหรือเปล่า คงจะอั้นอะ บนหัวหมูอะ บนต๋อนนั้นทุกปี๋ถ้าหลังไอ้ หลังงานไอ้อินทขิลเนาะ เมื่อกี้หลวงเสร็จละ เสาหลักเมืองแจ่ง เจนบ้านเจนเมืองเสร็จแล้วเนาะ ใจ๋บ้านใจ๋เมืองเสร็จละ เปิ้นก็ไปไอ้ฉลอง ไปทำบุญในดวงวิญญาณของบรรพบุรุษอย่างกำ ก็จะตี้หั้นเป๋นตี้รวมบรรพบุรุษ สี่มุมเมือง ผี เป๋นตังผีกษัตริย์ ผีขุนนางขุนนาง ผีจาวบ้าน ผีวาจ๋ารย์ ผีอะไร เปิ้นจะต้อมอยู่หั้นน่ะ อ๋อ นั่นน่ะเป๋น บ่ใช่ก็เฉพาะบรรพบุรุษกั๋นเนาะ บรรพบุรุษ ถ้าเป๋นเมืองเฮาก็ผีปู่ย่า ผีปู่ย่าเมืองนั่นน่ะ มันจะรวมกั๋นนะ แต่ถ้าเทพารักษ์เมือง อย่างเมืองกา ผีปู่ย่า แต่รวมกั๋นใหญ่แต๊ๆ ผี แต่ใหญ่แต๊ๆ ก็คือตี้หลักก็คือเสาอินทขิลเนาะ อ๋อ แต่เปิ้นยังสืบอยู่นะ เถิงวันสืบขันอยู่นะ แจ้งศรีภูมิ แจ้งหัวหมูนะ เถิงวันเนี้ย เปิ้นจะทำบุญนะ ฮู้สึกทำไปแล้วกั๋นเนี่ย ทำแต่ว่ากั๋น แต่วันนี้ อันนี้ วันนี้ก็ได้ ทำวันนี้ เนี่ย เปิ้นสืบขัน ฮู้สึกว่าขันนี่มันอยู่ เดี๋ยวนี้อยู่ตังนิมมานเหมินท์นั่นนะ ก่อนบ้านเปิ้นอยู่แจ้งศรีภูมิ ตระกูลเปิ้นนะ อ๋อ ตี้เปิ้นทำเจ้าพิธีนะ เจ้าพิธี นั่นน่ะ แล้วก็แจ้งขาต๋ามเหรอ จื้อเดิมหยัง แจ้งขาต๋ามก็คือแจ้งขาต๋ามนะ อ๋อ มันมีขาต๋าม ขาต๋าม ดักป๋า ตี้ดักป๋านั่นแหละ ดักป๋า ดักป๋านั่นแหละ ดักป๋า แต่หื้อฮู้ชัดๆ ต๋ามกำ ถามป้อหนานเนาะ ฮู้จักวัดจอกปอกก่อ วัดจอกปอก เอาละ อ๋อ ใก้แก่งขาต๋ามก่อ บ่ฮู้วัดอยู่ตี้ไหนบ่ฮู้ วัดจอกปอกอะ ถ้าเปิ้นถามกั๋นนะ วัดอะไรที่ต่ำที่สุดในจังหวัดเชียงใหม่ ต่ำที่สุดในโลกอะ วัดจอกปอกก็คือวัดโพกช้างนั่นแหละ อ๋อ เปิ้นฮ้องวัดจอกปอก วัดโพกช้าง คนในเวียงฮ้องจอกปอก รุ่นอาตมาเนี่ยไปละอ่อนเนี่ย เปิ้นฮ้องจอกปอกแหละ ไปปอยหลวงจอกปอกเนี่ย วัดอะไรที่สูงที่สุดในโลก ก็อยู่เจียงใหม่นะ วัดหยังอ่ะ วัดหยังอะ ดาวดึงส์ อ๋อ ดาวดึงส์ วัดคล้ายๆ อู้กั๋นแบบเป๋นเรื่องเจื้อเนาะ ดาวดึงส์ วัดอะไรที่ลึกที่สุดในโลก อ้าว ว่าอะไรอะ วัดหยังอ่ะ ลึกที่สุด อยู่ในเจียงใหม่เนี่ย ลึกที่สุดในโลก วัดหยังอะ ปันตะเกิน อ๋อ อยู่ไหนอ่ะ วัดปันตะเกินเนาะ ปันตะเกิน เอาล่ะ วัดปันตะเกิน มันเป๋นจื้อเดิม จื้อเดิม ของเดิมของเปิ้นน่ะ ก็วัดไจศรีภูมินั่นน่ะ อ๋อ ปันตะเกิน ปันนี่มันเป๋นตำ ยศตำแหน่ง ปันตะเกินเป๋นผู้สร้าง อ๋อ เป๋นผู้อะหยังหื้อ เดี๋ยวเจ้า พญา กษัตริย์สั่งแล้วเนาะ เป๋นคุมงานกั๋น หรือบ่ว่าอาจจะ นายร้อยนายปันก็ได้ นายร้อยนายปันอย่างนั้น เนาะ น้อยปันแสนหมื่นเนี่ยกะ ก็อย่างนั้นเนี่ย ประตู๋แสนปุงไงอ่ะ แสนปุงเนี่ยนะ บ่ใจ้แสน บ่ใจ้ เป๋นแสน ตี้มันก่อสร้างไงนะ แล้วแจ้งกู่เฮืองเหรอ แจ้งกู่เฮืองนี่มันเป๋นมีกู่อยู่หั้น อ๋อ มันมีกู่ตัด กู่ อยู่แถวไอ้หนองนั่นแหละ หนองนะ ไอ้ตี้จัดงานน่ะ หนองบัวหาด หนองบัวหาดอะ แถวนั้นน่ะ ใก้ๆ น่ะ จะมีกู่ น้องกู่ กู่เฮือง เฮืองก็คือถ้าจะคนตี้เป๋นกู่ของเฮืองไงเนาะ ใผเป๋นเฮืองอะไรอย่างเงี้ยนะ ถ้าจะเป๋นอะหยังสักอย่างอะ คนตี้เป๋น มีอัฐิอยู่หั้นนะ แล้วแจ้งไอ้หัวลิน หัวลินก็คือนั่นน่ะ น้ำเข้าตันน่ะ น้ำห้วยแก้ว น้ำเนี่ยเข้าหั้นนะ เข้าเวียงน่ะ เข้าหั้นน่ะ นั่นน่ะ ตี้เลี้ยงบ้านเลี้ยงเวียง เลี้ยงตังในอะนะ แล้วก็จะมีเน่อ บ่าเดี่ยวนี้อาตมาจะไปบอกหื้อสำนักวิจัยสังคมเขายังบ่ฮู้นะ บ่ฮู้ว่ามีหยังอยู่หั้นนะ แล้วเดี๋ยวเนี่ยมันจะเริ่มก่ำลังจะเข้าพวกน้องไอ้ยูเนสโกเนาะ เปิ้นจะมาดู ก่อนตี้เปิ้นจะไปทำมาสำรวจเรื่องไอ้เมืองของโลกเลยนะ อ๋อ ป้อน้องว่าเจียงใหม่เนี่ย เปิ้นก่ำลังจะมาสำรวจตี้นี่ บ่ใจ้ มันมีหั้นจุดเนี่ย บ่ใจ้จะไปบอก มช. โดยเนาะ สำนักวิจัยสังคม หมู่อาจ๋ารย์ พวกหยังก็ คณะศึกษาเนาะ คณะศึกษาศาสตร์ก็หมู่อัน ไอ้หยังก็ ตี้เป๋นไอ้หยัง คณะหยังวะ เปิ้นจะทำเป๋นมรดกโลกอะ ว่าใด แม่นมรดกโลก เนี่ย ก็เนี่ยคือเปิ้นจะมาดูอะ หมู่ไอ้ยูเนสโกนะ ดูเขาหน้าเขาเที่ยวบ้านเที่ยวเมืองอะ ก็เนี่ยวัด แต่ละวัด วัดหยัง มันมีวัดเจ็ดหย่ง วัดหยังเนาะ เปิ้นเอาเป๋นหลักนะ วัดดอยสุเทพ วัดหยัง แล้ววันตะวานี่ 2 วันก่อนนี่เขาไปเที่ยวอย่างนั้นน่ะ ตี้มันบดบังอะ ทัศนียภาพอะ อ๋อ สังวัดเจ็ดยอดอะ เสาไฟฟ้า เสาเฟืออะ การไฟฟ้าเปิ้นรื้อกั๋นนั่นน่ะ แล้วเนี่ยหน่วยงานยูเนสโก ยูเนสโกเปิ้นจะมาดู ทีนี้จะเล่าจะบอกเน่อ อันเนี้ยลูกหลานจาวบ้านจาวเมืองฮู้ไว้กั๋นเน่อ ภูมิปัญญาพญามังรายเปิ้นได้ทำไว้เน่อ ครับ กับแจ้งหัวลินเนี่ยนะ แล้วน้ำมันเข้ามาตางใดอ๋อ แห่งตะก่อนนี่ น้ำวัดพระสงฆ์วัดสิงห์หมดทุกแห่งอะ น้ำหอนี่หอพระมาหมดตี้ไหนหมด ยุคพระราชเนี่ย มันเป๋นมีห้องเหมืองก๋ายหมดนะ อ๋อ เมื่อก่อนนะ นี่อาตมานี่หันตันนี่หันหมดอะ เฮาบ่ได้ถ่ายรูปไว้ มีห้องเหมืองหมด ตำกัดบุญอยู่หมดนะ แม่นหมดอะ เป๋นห้องเหมืองหมดอะ หมดอะ ไปหมดอะ เจ๋นหลวงนี่แม่นหมดอะ มีห้องเหมืองก๋ายนะ ห้องเหมืองน้อยๆ บ่ใหญ่ แล้วใค่ฮู้น้ำเข้าตางใดอ๋อ มาตางใด นี่ ใค่ฮู้อะ เข้าตางใดอะ มันมีป่อง พญามังรายเปิ้นแป๋งป่องลอดแก่งหัวลินนั่นน่ะ นั่นแหละ ตั้งแต่มันจะมีป่อง ทีนี้อาตมาก็มีบุญเนี่ยได้ไปหัน โอ้ ต๋ายแล้วข้า เฮาเมื่อเป๋นละอ่อนเนาะ มันก่อนเปิ้นจะมีอันแป๋งอันประตู๋น้ำสองด้านเนี่ยนะ มันก็จะมีไอ้ตี้หมุนใน พวงมาลัย บานประตู๋น้ำขึ้นลงได้นะ พวงมาลัย เป๋นละอ่อนน้อยยังไปหมุนนะ ยังไปหมุนเล่นอยู่ แต่ต๋อนหลังเปิ้นรื้อเนาะ เมื่อ 50 กว่าปี๋แล้วนะ 50 60 ปี๋แล้ว ประมาณ 50 60 ปี๋แล้ว ครับ ทีนี้ปุ๊บ น้ำเปิ้นคือยกน้ำมันขึ้น ตี้จริงมันต้องยก มันคล้ายๆ ว่าเปิ้นจะขึ้นน้ำ ตี้จริงมันอาจจะตัน จะบ่ฮู้ แต่ว่าเปิ้นทำไว้ แต่ว่าภูมิปัญญาพญามังรายเปิ้นแป๋งป่องหั้นเป๋นอุโมงค์อะ ลอดหั้นเลย ลอดแจ่งหั้นเลยนะ ลอดแจ่ง แจ่งหั้นน่ะ ทีนี้ต๋อนหลังมาอาตมาไปปะแถม โอ้ เทศบาลเอาแอสฟัลต์ไปอุดว่ะ ฮะ ไปตึ๊ดตั้งหั้นน้ำเข้าเลย เข้าบ่ได้เลย อ๋อ นั่นแหละ น้ำตี้อันไอ้แจ้งศรีภูมินะ ไอ้แจ้งหัวลินน่ะนะ คือเข้าในเวียงบ่ได้ นะ ก่อนนี้น้ำตรงไหนน้ำบ่อก็จะแห้งพ่องมา ก็ต้องอาศัยน้ำมันเนี่ยเข้ามาก่อน น้ำก็จะขึ้นมา แล้วมันมีตี้ อันใดตี้แจ้งหัวลินมันมีวัด ของวัดสรีปัญญา สรีปัญญานะ มันจะมีบ่อสองบ่อ นะ บ่อนึ่งฮ้องบ่อน้ำหอม บ่อหอม น้ำจะหอมนะ เออ แถมบ่อน้ำใสใก้ๆ กั๋นน่ะ ตี้ไหน มันจะติด กั๋นนี่ ฮู้จักบูลลิงเก่าผมก่อ อ๋อ บูลลิง เออ ฮู้จัก นั่นน่ะ แต่อันเถิงแนวนั่นน่ะ บ่ทักว่าบูลลิงตี้หั้นแม่นหมดเลย เป๋นวัดเก่า ก็ใก้แจ้งหัวลินนั่นก่อ นั่นน่ะ เขาไปถม ตอนหลังเขาไปถม ทีนี้มันตกคืนเนี่ย เนี่ยอย่างก่อนเดิมคืนต้องเอาเดี๋ยวนี้เขา อันนี้มันสวาละอ่อนมาเล่าฟังละ วันนี้นี่ล้างกั๋นหมดแล้ว ปิ๊กมาล้างละ ล้างแล้วก็ล้างแถม จ๋นเถิงติดกับวัดอภัยน่ะ ล้างกั๋นหมด มันเป๋นตี้วัดเก่าปู้นนะ วัดสรีปัญญาน่ะ หลวงพ่อพระครูเนี่ย ตุ๊ก็ไปเล่าให้เปิ้นฟัง เปิ้นเถิงฮู้ โอ้ มันเป๋นอย่างอี้ลอ มันเถิงเป๋นอย่างอี้อะ เปิ้นเถิงฮู้ว่า มันเถิงบ่ขึ้นเนี่ย อย่างมันเถิงบ่เจริญอะ มันเถิงเป๋นแบบเนี่ย อย่างก็ มันเถิงบ่รุ่งเรืองอะ อย่างประตู๋จ้องเฟืองนี่ พระอาจ๋ารย์ฮู้เรื่องราวก่อ ได้อะ ตี้เป๋นประตู๋เดช ประตู๋อย่างเงี้ย เปิ้น เนี่ย เจ้าเมือง ประตู๋ชัย ประตู๋ชัย เวลาพยองฮกออกทัพจับศึก เปิ้นออกประตู๋นี้ เจ้าบ้านผ่านเมือง ใผจะมาเป๋นกษัตริย์ก็ต้องเข้าประตู๋นี้ ผู้ว่าผู้เวิร์มกั๋น ประตู๋จ้างเผือกนี่นะ มันมีหั้นปี๋เนาะ มันมีหั้นปี๋หลายปี๋แล้ว มันมีหั้นปี๋แล้วมันเรียงๆ กั๋น ผู้ว่าเปิ้นไปละกั๋นฮีตคองบ้านเมืองนี่กั๋นเลยละ อย่างคือว่าเข้าบ้านเข้าเมืองบ่เข้าตางหั้น เปิ้นมาแล้วเปิ้นจะมาเข้าหั้น ไปวัดเจียงยืนก่อนแล้วมาเข้าประตู๋หั้นบ่ ประตู๋จ้างเผือก ประตู๋ชัยบ่ เข้าเสร็จปุ๊บ ก็แม้กระทั่งพญามังรายก็เข้าหั้นน่ะ ก็เข้าหั้นก่อนนะ แต่ว่าพญามังรายเปิ้นจะมีหื้อลัวะนี่เอาจูงหมาเข้ามาบ่ ก่อน อ๋อ จูงหมาตวย หมาดำ อ๋อ อันนี้เปิ้นไปฮีตลัวะ หมาดำ อันนี้ฮีตลัวะ แต่อันนี้บอก โอ้ มันยาวนะ มันตะปูนเนาะ ก็ไปสืบเตย เดี๋ยวก็ว่าจะว่าวันหลังเถอะ อันนี้มันปัญหา นี่ก็ปอจะฮู้พ่อง ทีนี้พวกผู้ว่ามาเปิ้นจะไปวัดเจียงมั่นน่ะเนาะ วัดเจียงมั่น วัด ไอ้หยัง วัด ไอ้วัดบ้านเสาอินทขิลบ่ แล้วก็หลักๆ นะ เมื่อสมัยก่อนมันมีอันไอ้อนุสาวรีย์ แล้วไปหอพญามังรายเนาะ หอพญามังรายหื้อฮู้ไว้เนาะ ครับ หอตี้ก๋างเวียงน่ะบ่ใจ้เนาะ บ่มีหยัง อ๋อ ก๋างเวียง อันนี้เปิ้นเจิญออกไป หอแต๊มันอยู่ในซอยหั้น เป๋นของไอ้เจริญ ไอ้ร้านไหนอะ เจริญศิลป์น่ะ อ๋อ มันอยู่ในซอยอะ บ้านเปิ้นอยู่หั้น แล้วก็หอมันอยู่ในหั้นอะ แล้วมันจะมีน้ำบ่อ น้ำบ่ออยู่ก้นหอน่ะ คือพญามังรายเปิ้นโดนอสนีบาตตัดหั้นน่ะ อ๋อ หอนี่หมายว่าป้ออาตมาเปิ้นเล่าหื้อฟัง เปิ้นเจิญออกมา มาไว้บ่ได้ เขาเรียกว่าคน ตี้สี่แยกก๋างเวียงนี่นะ สี่แยกน่ะ แล้วก็ตี้เจดีย์ก่อตางในนะ อันนี้ก่อสัก 30-40 ปี๋นี่บ่ได้ แต่ก่อนก็มีหอน้อยๆ นี่บ่ได้ หอไม้อะ อยู่ตางฮิมฮั้วน่ะเนี่ย แต่เปิ้นก็มีน้ำบ่อนะ น้ำบ่อก๋างนะ น้ำบ่อ คือสถานที่สำคัญสำคัญของคนโบราณ ถ้าเกิดมีเหตุการณ์สำคัญหรือเป๋นสถานที่สำคัญน่ะ ก็จะหมายด้วยก๋านจะก่อเจดีย์แล้วก็กู้กับน้ำบ่อ อ๋อ มันจะมีอะ น้ำบ่อน้อยนะ น้ำบ่อน้อยๆ อะ มีน้อยๆ อะ คือมันสูญหายตี้ไหนหรอก สูญหาย หมายไว้ซะเนาะ หมายไว้ เป๋นตี้หมายไว้ ถ้าไม้บ้านไม้เมือง พวกเฮาไม้หมายบ้านหมายเมืองก็คือ ไม้อะหยัง ไม้หมายเมืองนั่นเนาะ ไม้หมายเมือง ไม้ ไม้ยาง ไม้ยาง เพราะคล้ายๆ ว่าแต่ก่อนนี่มันบ้านเมืองมันตึกรามมันจะนักอะ เปิ้นหันไก๋ๆ ว่า โอ้ ลอยอะ เก๊ายางอะ เออ น่ะ วัดจี๋หลวงเนาะ เออ ลอยอันนั้นเก๊าอันนั้นอยู่หั้นเนี่ย อย่างวันนั้นวันพญาวันมันหักลงมานี่ พ่ออาจ๋ารย์กึ๊ดอย่างไร หักวันพญาวันเนี่ย ไม้ยางต้นเนี่ย อันนี้เป๋นเรื่องธรรมดาเลย เพราะได้ยินคนเฒ่าเปิ้นอู้มาละ อู้เมื่อเป๋นละอ่อนมาละ เหรอ อันนี้บ่อู้เรื่องกว่านั้น อู้แค่ว่า เปิ้นว่านะ ตั้งแต่เจ้นได้ ตั้งแต่เก๊ายางเกิดขึ้น ตั้งแต่เสาอินทขิลก็กู้เก๊ายางไว้นะ เก๊ายางนี่นะ เปิ้นจะหักจะกิ่งน้อยกิ่งใหญ่ก็ได้ เปิ้นบ่เกยหักใส่เสาอินทขิล อ๋อ เปิ้นบ่เกยหักใส่หั้นเลยนะ บ่ได้รับอันตรายนะ ตอนนั้นอาตมามาบวชนะ พรรษาแรก วันแรกอะนะ 2-3 วันก็เกิดเหตุ เพราะอาตมาอบรมตี้วัดน้ำเปิงเนาะ 15 วัน เกิดเหตุการณ์อันยอดใหญ่อะนะ หักลงมา ก็บ่โดน ไปหักไปตกใส่ฮั้วหยัง อ๋อ ฮั้วก๋ำแปงวัดนะ แล้วครั้งล่าสุดเนี่ยเนาะ ครั้งล่าสุดนี่ หักไปตางโฮงเฮียนอันเมตตาใหญ่อะ เออ แล้วไอ้ รปภ. เนาะ ไอ้ รปภ. ตี้ดูแลเสาอินทขิลเนาะ ตี้ในวัดนะ มันเล่าหื้อฟัง เขาเห็นเหตุการณ์เลยว่ะ อยู่ในเหตุการณ์ ว่ามีนักท่องเที่ยวยืนอู้กับต้านพอดี ตั๊กตี้มันหักหั้นพอดีอะ อ๋อ อู้กั๋นกู้กั๋น แล้วทีนี้เตวดาเหมือนกับโดนใจ๋เขาไปอย่างก่อน เดินห่างไปสักกำ ก็หักลงมาเลย นั่นๆๆ มันเป๋นอย่างอี้เสา เปิ้นว่าคนสมัยเมื่อก่อนนี่ เวลาไม้หักลงวันพญาวันนี่นะ บ่ว่าไม้สะหลีก็จ้าง ไม้หมายเมืองก็จ้าง ก็สะหลี ว่าคนบ่าเก่านี่เปิ้นจะเอามาเป๋นของขลังพระอาจ๋ารย์ เออ เออ ไม่เป๋นของขลัง เอาเก็บไว้ แก้คืดแก้จา แก้ก๋าหมั้น แก้หมั้นขายหมั้นนี่นะ ป้อหนานก็ได้มาหน้อย เอาไว้แจกลูกศิษย์ลูกหา แล้วนี่แหมเน่อ กุมภัณฑ์หื้ออู้ถูกเน่อ อันนั้นบ่ใจ้เจ้าท้าวเวสสุวรรณเน่อ ไหน ตี้ไหน วัด ตี้วัดเจดีย์หลวงอะนะ อันนั้นเปิ้นฮ้องกุมภัณฑ์ กุมภัณฑ์เหรอ กุมภัณฑ์ก็คือเป๋นบริวารของท้าวเวสสุวรรณเหมือนกั๋นนะ กุมภัณฑ์นี่จะไปยืนเนี่ย จะนั่งเนี่ย อ๋อ ก็เหมือนกั๋น ตี้บนดอยสุเทพนะ บ่ใจ้ท้าวเวสสุวรรณนะ เป๋นหยัง เปิ้นฮ้องกุมภัณฑ์ อ๋อ อันนั้น เวลาเปิ้นจะทำบุญบ้านทำบุญเมือง ทำบุญเสาอินทขิล ทำบุญบ้านเมือง เปิ้นจะพร้อมกั๋น กุมภัณฑ์ดอยสุเทพเปิ้นก็บ่ละนะ สตวงก็ต้องวางสตวงตวยกั๋นนะ เปิ้นจะมีสตวงคนดูแลเปิ้นจะมีหรอก แล้วมันจะมีอ่างสลุงแถมนะ เปิ้นจะพร้อมกั๋น อ่างสลุง เปิ้นจะพร้อมกั๋นเนาะ เสาอินทขิลเปิ้นจะพร้อมกั๋นนะ กุมภัณฑ์วัดตึงซ้ายขวาวัดเจดีย์หลวงเนาะ กุมภัณฑ์ดอยสุเทพเนาะ แล้วก็ข่วงสิงห์ ข่วงจ๊างเผือกเนาะ เปิ้นจะพร้อมกั๋นนะ ข่วงจ๊างเผือก ข่วงสิงห์ และอ่างสลุง อ่างสลุงตี้ไหนพระอาจ๋ารย์ เอาล่ะ พอลองรุ่นปี้เฮาสักหน่อยเนี่ย อ่างสลุงปู๊นกา เจียงดาวก่อ นั่นแหละ อ่างสลุงนั่นแหละ เปิ้นฮ้องเจ้าอ่างสลุงนะ นะ เปิ้นจะไปมีคนดูแลตางปู๊นเนาะ ตี้ฮับ ตี้ดูแลนะ คือจะมีขันหยังสตงสตางค์หยังตี้เปิ้นเยียะแบบโบราณ ฮีตโบราณ เปิ้นจะไปขึ้นไป ไปบอกไปกล่าวอย่างเงี้ย กับของเจ้าหลวงคำแดงอย่างเงี้ย แล้วก็เตี้ยนตวย ของดี ของดีบ้านเมืองเฮาอีกเนาะ แม่น ตี้แถมอันนึ่ง อาฮักน้ำปิงเนี่ย ตี้มันถูกลืมไป ถูกกลืนไปจ๋นบ่ฮู้ว่าอาฮักน้ำปิงอะ ไปว่าแก่งปันเต๊าเป๋นอาฮักน้ำปิง บ่ใจ้นะ อันนั้นคือแก่งปันเต๊าคือหอเจ้าหลวงคำแดง แก่งปันเต๊าตี้ไอ้เจียงดาวอะ เจียงดาว นะ อาฮักน้ำปิงเนี่ย โยมน่ะ ถ้าใผฮู้จักอะ บ่าเดี่ยวนี้มันเป๋นคือป้อน้องไอ้ ของไอ้โฮง บ่าเดี่ยวนี้เป๋นสำนักงานหรือว่าโฮงเหล้าเก่าอะ ของสรรพสามิตเนาะ ตี้ไหน นั่นแหละ ตี้ไหนอะ ตี้อันใต้ไอ้ถนนจ๊างก๊านอะ จ๊างก๊านอะ ไปตาง อ๋อ โฮงเหล้า โฮงเบียร์ โฮง นั่นแหละ นั่นแหละ คือหอเก่า มันมีหอใหญ่ อ๋อ สองหอ แล้วสรรพสามิตอย่างใดฮู้ ต๋อนนั้นอาตมาเป๋นลูกศิษย์มงฟอร์ตเนาะ เป๋นศิษย์เก่ามงฟอร์ต ทีนี้มันเกิดเหตุก๋ารณ์ต๋อนนั้น เมื่อต๋อนนั้นอยู่ประมาณ ป.4 ป.5 นะ เกิดเหตุก๋ารณ์อาเพศ สรรพสามิตจะมันรื้อหอแล้วแป๋งอะ อย่างโฮงเหล้าอีกอะ ทีนี้ก็เลยเกิดอาเพศอะ ตั้งแต่รื้อจ๋นมีคนต๋ายเลยนะ รื้อก็ต๋าย หยังก็ต๋าย พอวันเปิดโฮงเหล้าก็ต๋ายแถมอะ ทำพิธีอะนะ ต๋ายกั๋นในงานน่ะ ต๋ายแถมอาเพศ เขายังดื้อกั๋นเนี่ยกะ ก็จ๋นไปเดี๋ยวนั้นก็เลย แล้วหอนั้นก็หายไป ตั้งแต่นั้นมา ขอสังเกตเนาะ ก๋ำแปงดิน ไอ้ใหญ่ถนนไหนวะ ไอ้จ๊างก๊านนะ ตางด้านทิศใต้อะ จากโรงพยาบาลลานนา ไอ้โรงแรมลานนาไปนะ โยมจะหันว่าตึกจะร้างเนี่ย หยังก็บ่ขึ้น มันจะมีอย่างหลายๆ อย่างครับ พอเถอะ มันจะบ่เจริญนะ มันอย่างเนี่ย หยังก็บ่ขึ้น มันมีอาเพศอะหยังนะ อ๋อ อาตมามาฮู้ทีหลังเนี่ย เพิ่งมานึกได้เมื่อ 10 กว่าปี๋เนี่ย เรื่องเนี่ย หอเนี่ย มาฮู้เรื่องหอเนี่ย อ๋อ มันอาเพศจริงๆ หอเนี่ย หออาฮักนะ พออาฮักนั่นน่ะ น้ำปิงน่ะ หอใหญ่เลยนะ นั่นน่ะ นั่นน่ะ ก็นั่นเนาะ ป้อหนานลองไปผ่อนะ ญาติโยมลองไปดูนะ ตางไอ้จ๊างก๊านใต้นะ แม้แต่อิสลงอิสลามก็เลยกลืนอยู่ อิสลามก็จากไปหมดนะ บัดนี้เนี่ย ไปกั๋นหมดเลย เงียบไป อย่างคนเก่า อย่างฮู้มันเกิดอาเพศอย่างฮู้มัน มากะบ่ขึ้นหรอก มันมีแต๊ๆ แล้วไปดูด้วยกะต๋าเต๊อะ แม้แต่โรงแรมตี้ฮิมน้ำอะ ก็ร้างอยู่ห้องเดียวเนี่ย ตี้อันตี้ติดหัวมังลายนะ ตี้มุมมากะ นั่นๆๆ มันตึงบ่ได้นะ มันมีอาเพศอย่าง ลองขอไปสังเกต นี่จุดสังเกตเนอะ นี่ขอไปสังเกตดู เนี่ย หอสำคัญของบ้านของเมืองนี่จะเนี่ยนะ อาตมาจะว่าจะไปอู้กับครูบาอาจ๋ารย์เนาะ ตี้เปิ้นฮู้ตังศาสตร์ฮีต ศาสตร์ฮอยของเฮานี่นะ ศาสตร์ล้านนานี่นะ แต่บางอย่างมันอาจจะเป๋นช่องโหว่ตี้ว่าเฮาก็ลืมกั๋นไป เฮาบ่ฮู้เนาะ แต่มานี่มันเป๋นคนตี้อยู่กับคนเฒ่า คนแก่ นี่มันเป๋นคนเฒ่า แล้วหูมันเป๋นคนคล้ายๆ ซอนหน่อย ซอบซุ่น ซอบฟังเปิ้นอะ เปิ้นอู้หยัง ฟังเปิ้นอู้อะ แล้วก็จ๋ำไว้ จ๋ำไว้ ก่อนมันมีเทปอย่างเนาะ มันจะจดอย่างเนี่ย เป๋นคนตี้ว่ามีความจ๋ำเรื่องนี้ แล้วก็ได้จ๋ำเลย จ๋ำได้หันภาพไว้ แม้กระทั่งวังนี่ยังอู้บ่กั๋นบ่ถูกนะ วังบัวบานเนี่ยนะ อ๋อ นี่จะเล่าไว้เนาะ วังบัวบานตี้ห้วยแก้วนะ อันเนี้ย อายุ 6 ขวบ ยังบ่ได้ขึ้น ป.1 เนาะ เปิ้นปาไปเอี่ยวห้วยแก้ววันแรก วันพูกลักไปว่ะ สตางค์บาทน่ะ ขึ้นรถเมล์สาย 3 ไปอะ ไปคนเดียวอะ แล้วเดินบ่ถูก ไปขึ้นไปตังวังปู๊นอะ ไปหลงไป แล้วทีนี้มันมีไข่ฮู้ มันนุ่งขาวห่มขาวเนาะ ก็เลยนำหน้าไปเนาะ ตุ๊ก็เลยนำไปกะ แต่ก่อนจะไปกับเปิ้นเนี่ยเนาะ ลักตวยเปิ้นไป ลักถ่อมตวยก้นเปิ้นนะ ไปตกนี่เลยวังไว้หน่อยอะ นี่มันเป๋นดินนะ ตั๊ดหั้นน่ะ แม่บัวบานเปิ้นเป๋นเจ๊โดดตั๊ดปูนเนี่ย ตี้อันตั๊ด ตั๊ดวังไอ้ตี้มันเป๋นหินนะ ไม่ใจ้นะ นี่ป้อเปิ้นเล่าหื้อฟัง ป้ออาตมาเล่าว่าเปิ้นโดดตางปู๊น แต่ก่อนมันเป๋นขี้ดินเนี่ย แล้วมันเดี๋ยวดินมันสไลด์เนาะ เปิ้นโดดตางปู๊นแล้วก็เปิ้นก็ไหลมา ตั๋วศพเปิ้นก็ไหลมาตี้วังคอ วังคอกับบนห้วยนะ ตี้อยู่ลุ่มอะ เนี่ย มันน่ะ ทีนี้เนี่ย อาตมาสะดุดอย่างมันแล้วตกลื่นลงไป แล้วก็ทีนี้มือไปยึดแสนกิ่งไม้สัก กิ่งไม้สักเริ่มต้นน้อยๆ อะ ยึดได้อะ โอ้โห ขนตัวนี้เป๋นละอ่อนน้อยแล้ว ก็เดินไปเนาะ เดินทีนี้เจอใส่คนนุ่งขาวห่มขาวเนี่ย เดินเป๋นป้อจายนะ เดินไปก็เดิน เป๋นละอ่อนน้อยก็ตวยไป ไปก็ ไปจ๋นเถิงปู๊นน่ะ ผาเงิบหมดเนาะ โอ้โห ไปอะหยังก็บ่ฮู้ อะหยังก็ไปแอ๊กอะ เลยผาเงิบไปแหมอะ เลยผาเงิบก็แล้ว ทีนี้ก็เลยไปลอด ไปเตียน พอดีไปเถิง ก็ไปเถิงขัวยาง เพราะขัวยางเนาะ ขัวนั้นมันสร้างสมัยอันก่อน ป้อน้องสมัยสร้างตางครูบาสร้างเนาะ แล้วเขายางมาแป๋งอะ หมู่ยางกะเหรี่ยง อ๋อ มาแป๋งอะ หมู่ยางกะเหรี่ยง มาแป๋งหั้นขัวนะ ขัวยาง ทีนี้เป๋นขัวคอนกรีตไปละ เพราะว่าขัวยาง ทีนี้มันจะมีจาวบ้านอย่างหมู่ห้วยแก้ว หมู่จาวบ้านจาวเวียง หมู่เนาะ เปิ้นมาซักผ้ากั๋นฮะ ก่อนเปิ้นตึงซอบ แล้วคนในเวียงเขาเปิ้นตึงซอบไปซักผ้าห้วยแก้วกั๋นหรอก ซักผ้ามันใจ๊แฟบอย่างนี้นะ ลูกเนี่ย ก็ไปจะตากกั๋นหมดอะ ทีนี้ก็ลักเปิ้น ทีนี้จะได้ ความซน ความบ่ฮู้เรื่องอย่างนั้น ไปเถิงปุ๊บ บ่าเดี่ยวมันไปเถิงไอ้นะ มันจะมีโคกอะ มันจะมีน้ำ อยู่ใต้น้ำอะ น้ำห้วยอะ แล้วมันมีอย่างโคกน่ะ เป๋นโม่งอย่างโคกอะนะ เป๋นหินครับ อะไร เป๋นหินเนี่ย พอแล้วมันจะเป๋นอย่างโคก ยังมีท่อไปเดียวน่ะ อาตมาไปเถิงทุกอันนะ ถอดเตี่ยว ถอดไงอะ ถอดเสื้อ ลงเล่นอะ ลงในโคกหน่อยนะ โคกระยะแค่เนี้ย แล้วได้ยินเสียงอันโยมตี้เปิ้นนั้นเปิ้นซักผ้าเนาะ จาวบ้านเปิ้นซักผ้าบอก โอ้ย ไอ้น้อยนี่มันลูกหลานใผ มันจะมาฮ้ายไปฮ้ายเหงาแล้วเนี่ย ทีนี้พออาบน้ำเสร็จแล้วก็เริ่มใส่ผ้าเสร็จแล้วก็เตียวลงมา ทีนี้หลงละ มันก็บ่เชิงหลง มันก็มาถูกตาง แต่ว่าบ่มั่นใจ๋เนาะ จะไปตางเดิมไม่หรอก มั่นใจ๋ละ เอ๊ะ บ่ใจ้กั๋น คนนี้อาศัยทักษะโดยหันว่าละอ่อนห้วยแก้วเนาะ มันเดินมาตางบนนะ ตางเผิกตางด้านตรงข้ามเนาะ ว่าเขา เออ เขานี่อยู่บ้านอยู่นี่ เขาให้ลงได้เนี่ย ก็ลืมตวยเขาไปอะ ข้ามไปหาตวยเขาอะ เขาก็ลงอะ ตั๊ดตี้เจอเขานั่นคือตั๊ดตี้เปิ้นฝังศพแม่บัวบาน อ๋อ ถ้าคนฮู้นะ แม่บัวบานนี่เปิ้นเป๋นคริสต์เนาะ ฮะ เป๋นคริสต์ เป๋นคริสเตียนกะ อดีตคือเป๋นครูโฮงเฮียนปิ๊น อ๋อ อดีตครูโฮงเฮียนปิ๊นเนาะ เพราะหยังอาตมาฮู้ เพราะว่าลูกของ น้องของเปิ้นน่ะ เป๋นเปื้อนกับป้ออาตมา อ๋อ แล้วป้ออาตมาเนี่ยเกยไปนอนบ้านเปิ้นตวย กับเปื้อนเนี่ยนะ แล้วก็ แม่ บัวบานเนี่ยนะ แม่บัวบานเปิ้นเป๋นครูนะ เปิ้นนอนห้องอันเดียวกั๋นเนี่ยนะ แม่ แล้วแม่ ป้อก็เป๋นนักเรียนนอกโฮงเฮียนปิ๊น น้องแม่บัวบานก็เป๋นโฮงเฮียนปิ๊น เนี่ย เปิ้นเล่าหื้อฟัง ป้อเล่าหื้อฟังนะ เนี่ย นี่ก็ เนี่ย มันก็ตี้ว่าฮู้กั๋นนะ ว่าประวัติอย่างเปิ้นเนาะ ครับ ทีนี้เปิ้นโดด เปิ้นก็ศพก็เลยฝังตี้บนน่ะ แต่เปิ้นด้านปู๊นนะ ด้านปู๊นน่ะ ศพฝัง แต่ศพก็คงโดนดินสไลด์ไปแล้ว กระดูกกระเดิ่งนะ เพราะมันเป๋นขี้ดินน่ะเนาะ แต่ก็ยังมีหออยู่รูปนะ หอ ทีนี้ก่อนตี้มันจะว่าจื้อวังบัวบาน มันจื้อหยัง ก็ฮู้ว่า ฮู้แต๊ๆ นะ อ๋อครับ โกลานี่มาทีหลังนะ วังโกลาน่ะ อ๋อ เมื่อก่อนนี่จื้อหยัง เดิมแต๊ๆ เก่า แต่เปิ้นฮ้องจื้อวังเจ้าพระ มันเหรอ วังเจ้าพระ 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 แปลว่าอย่างไร กู่เปิ้นยังมีหั้นอยู่ ฐานกู่ ฮอยกู่ยังมีหั้นอยู่ เป๋นเจ้า ตอนนั้นเปิ้นเป๋นเจ้า เรื่องเจื้อราชวงศ์ของเจียงใหม่นะ ของกษัตริย์เจียงใหม่เนี่ย สมัยโบราณ สมัยโบราณแล้วก็ดินกี่เก่าหรอก ทีนี้สาเหตุมาจากหยัง นี่ป้อเล่าหื้อฟังเนาะ ป้อถ้ามีมันก็เดือ 100 ป๋ายนะ โอเค 100 ป๋าย ป้อแต่งงานจ๊า อายุ 44 แต่ง เหรอ เหรอ ทีนี้ อย่าเล่าหื้อฟังนะ ป้อบอกว่า วังเจ้าพระเปิ้นเป๋นตุ๊เจ้า เปิ้นเจื้อเจ้าเจื้อเนี่ย เจื้อพระวงศ์ของราชวงศ์มังรายไงเนาะ ประมาณราชวงศ์มังรายเนี่ย แล้วเปิ้นไปแอ่วบนฮะ แอ่วบนห้วยแก้วนะ บนวังนั่นน่ะ บนวังนั่นตวย ทีนี้เปิ้นไปเจอใส่นางไม้ ฮะ นางไม้ นางไม้ นางไม้ป่านะ นาง ผีป่า ผีป่า นางไม้ป่านะ นาง นั่นน่ะ นางไม้เปิ้นงามอะเนาะ นางไม้งามเนี่ย จะได้ฮู้ก็อู้กั๋นไปอู้กั๋นมาก็ ปากั๋นไปเล่นไอ้จุ้งจาเถาวัลย์น่ะ อ๋อ เถาวัลย์น่ะ จุ้งจาเถาวัลย์เนี่ยนะ เถาวัลย์มันห้อยก็ทำเป๋นจุ้งจา อ๋อ ทำเป๋นห้อย ทำเป๋น เปิ้นหัวเปิ้นคล้ายๆ อย่างใดฮ้องก็บ่ฮู้นะ เปิ้นมันว่า เมื่อก่อนคนบ่าเดี่ยวฮ้องชิงช้า ชิงช้านั่นน่ะ เถาวัลย์เนาะ แล้วก็โหนไปโหนมาเล่นกั๋น แล้วก็โดด กระโดดพร้อม โดดลงไปในเหวเลยอะ เออ ไปพร้อมกั๋นเลย อันนี้เฮาบ่ฮู้ แต่ว่าจะเป๋นเรื่องของลวงกั๋นจะใด เฮาก็บ่ฮู้เรื่องอย่างฮู้เนาะ มันเป๋นเหตุอย่างเฮาไปคิดกั๋นเต๊อะอย่างอะ แล้วก็เลย ก็เสียชีวิตตี้หั้น เจ้าพระนะ แล้วก็นี่เป๋นเรื่องของคนเล่ากั๋นมาเนาะ ทีนี้เปิ้นก็เลยแป๋งกู่แต๊บนน่ะ กู่หั้นยังมีฐานเน่อ อาตมา นี่บ่ดีฮ้ายเป๋นละอ่อน งัดเอาบ่าหินเปิ้นมา ฮะ บ่ดีกี่มันอะ แก่น เฮ้ย ฮะ ลงดอยมากับเปื้อนอะ มาคนเดียว เอาแบก เอากลับมาคนเดียวกะ แก่นเนี่ยสักกึ่งศอกน่ะ เนี่ย แก่นหนา แล้วมาแป๋ง มาไว้หิ้งพระเจ้าในห้องตั๋วเก่า ลูกเป๋นละอ่อนอะ อ๋อ เนี่ย ฮ้ายเนาะ ฮ้าย ก็ยังมีฐานนี่อยู่ นี่จะไปบอกหื้อหมู่อัน เดี๋ยวนี้เปิ้นก่ำลังวิจัยเรื่องอันนั้น เปิ้นก็วิจัยหลายครั้งละ แต่ว่าถ่านนั้นเปิ้นจะบ่ฮู้จักจื้อ เป๋นอาจ๋ารย์ของไอ้ตี้อยู่เปิ้นสอน อาจ๋ารย์พิเศษสอนไอ้ราชมงคลนั่นน่ะ มหาลัยราชมงคลน่ะ นั่นน่ะ นั่นน่ะ เดี๋ยวนี้ก่ำลังฟื้นนะ กับแกงกับเปิงนี่ฮะนะ ของเก่าเปิ้นนะ เมือง เป๋นเวียงลัวะเก่าเวียงไงนะ มันเป๋นเมืองนะ ป้อหนาน เป๋นเมือง เปิ้นสืบกั๋นอู้กั๋น มันมีฐานก๋ำแปงเก่า เปิ้นว่าเป๋นหมื่นปี๋นั่นน่ะ นั่นน่ะ โอ้โห เดี๋ยวนั่นน่ะ มันเป๋นเมืองนะ ก่อนเมืองเจียงใหม่นะ มันยุคลัวะก่อนลัวะอย่างเฮาบ่ฮู้นะ นั่นน่ะ โอ้ ประเด็นเรื่องหลายเรื่อง เปิ้นก่ำลังฟื้นฟูกั๋นขึ้นมาอยู่นะ นักวิจัย นัก อย่างก็ ตางด้านไอ้โบราณคดีนะ เออ ครับ นั่นน่ะ แล้วมีแถมอันเน่อ ครับ มีแถม เนี่ยไปบอกวัดบุพารามละ ว่าใด มันมีของดีวัดบุพาราม แล้วมันหายไป มันมีหั้นน่ะ อะหยังอะ อยากหื้อมันไป คือหรอก มันอย่างอี้ มันมีตั๋วมอมตี้งามสุด ฮู้จักมอมบ่ เออ ตั๋วมอมตี้งามตี้สุดของเจียงใหม่อยู่หั้นเน่อ ตี้ไหนอะ วัดบุพาราม วัดพระ สิงห์มันสู้บ่ได้นะ อ๋อ อยู่ตี้วัดบุพารามต้าแปน่ะ มันอยู่ตี้หั้นนะ ตี้ บ่าเดี่ยวมีอยู่ก่อ มีหั้นน่ะ แต่ว่าหลวงพ่อองค์ก่อนเนาะ หลวงพ่อพระเจ้าคณะจังหวัดองค์ก่อนเปิ้นบ่ฮู้เนาะ เปิ้นอาจจะบ่ฮู้ เพราะว่าศาลาเปิ้นตี้มาแป๋งหอมณเฑียรน่ะนะ อ๋อ ทีนี้เขามันยังว่าเล่นลวดลาย ลายนูนอะไรเนาะ ทีนี้เขาได้หันมันตั๋วเกี้ยงอะเนาะ มอมอะ ตี้วิหารหลังน้อยน่ะ อ๋อ มันมีสองตั๋วอะ อยู่หน้าน่ะ แต่ข้างในน่ะ เนื้อมันคล้ายๆ เป๋นหิน แต่บ่ใจ้หิน เป๋นปูนเก่าเนาะ ครับ ทีนี้ของมันบ่มีเกล็ดอะเนาะ อย่างเงี้ย เขาได้ว่า โอ้ พ่อใส่เกล็ดให้หน่อยได้ดีนะเนี่ย ก็เลยไปเกล็ดใส่ ก็เลยเป๋นอย่างกิเลนเนี่ย เนาะ เป๋นอย่างหมู่มีบ่ ก็ยังผู้หนานไปผ่อเด้อ ปิ๊นอันหมู่เจษฎาเจโยไปผ่อเด้อ เนี่ย มอมตี้งามตี้สุด ดีว่าเขาบ่ตุ๊บบ่บุบ แต่เขาใส่เกล็ดเข้าไปบ่ได้ เพราะนั้นตี้เขายังเอาไป เอาแบบใส่เกล็ดเนี่ย ไอ้ศิลปะตั๋วเนี่ย ตี้แบบนี้นะ ตี้เกล็ดแบบนี้นะ ให้กินเลยนะ เกล็ด เกล็ดแบบเนี้ย วัดอุโมงค์ก็เอาไปใจ๊กั๋น อุโมงค์บ่ได้ลอกไว้ละ ตี้เป๋นกับหน้ากั๋นนะ ครับ หน้าคันไดน่ะ ลอกไว้ละ หลุดไว้ละ แล้วดอยสุเทพก็เอาไปเฮียน ครับ มอม มอมไม่ต้องมีเกล็ดเลยนะ มันมี บ่ฮู้นะ แต่ว่ามันสไตล์ของศาลาเนาะ ศาลาเขาออกแบบ เพราะฉะนั้นเนี่ยบอกว่าประเด็นนี้ก็คือ ก็ได้ไปบอกเจ้าอาวาสเปิ้นแล้วเนาะ อาตมาไปบอกละ ก็คือเปิ้นฮู้ ทีนี้ถ้า แต่เปิ้นก็ย่ำได้ ต้องศิลปากรมาดูเนาะ ศิลปากรเขาจะได้กะเทาะออกมา เอาหื้อมันเหมือนเดิม แม่นๆ ก็เหมือนกับตี้วัดพระสิงห์อะ ตี้พลาดไปอะ อ๋อ ตี้ว่าไอ้ผู้รับเหมารับช่วงจากศิลปากรไปทางแล้วทำบ่ถูกอะ มอมตั๋วนั้นก็โดนกะเทาะออก เอาปูนไปฉาบไปอย่างนู้นนะ แล้วก็ศิลปากรก็เลยมาซ่อมแซมใหม่ แล้วก็อาจ๋ารย์ วัดสะดือเมืองนี่ เมื่อก่อนนี้มันเป๋นอะไร สะดือ สะดือเมือง สะดือก็คือใจ๋เมืองแต๊ๆ ก่ะ เออ สะดือเมืองวัดอินทขิลนี่นะ เออ อินทขิลก็คืออินทขิล อ๋อ อินทขิลก็คือตั้งแต่เจ้าขาวเว้ย อ๋อ อินทขิลก็คือเสาอินทขิลนั่นน่ะ เออ ครับ เสาหลักเมือง เสาเจนบ้านเจนเมือง เสาอันฮักบ้านฮักเมืองเนาะ อยู่ตรงเพ แต่สะดือเวียงคือใจ๋ของเมืองน่ะ อยู่ตางศาลากลางเก่าตี้หอศิลป์น่ะ อ๋อ ตี้น้ำบ่ออะนะ น้ำบ่อ เออ นั่นน่ะ นั่นมีเจดีย์เนาะ นั่นแหละ โอ้โห นั่นแหละ ใผใค่ได้น้ำมนต์มาแฝงหน้านานาสะดือเวียง น้ำมนต์ของแต๊ สะดือเมือง เออ แล้วยังมีอย่างนั้นนะ ตี้วัดผาลาดนะ ตี้ตู้เล่าฟังนะ ไปผ่อเน่อ แม่เปิ้น โอ้โห บ่ขาดเลย โดยขโมยนี่อายกั๋นเลยเน่อ น้ำ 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 ไปผ่อเน่อ น้ำทิพย์กะ กิ๋นได้เลย กิ๋นได้เลย น้ำทิพย์กะ โอ้โห น้ำทิพย์เลย ก็แม่เขายังก่อโขงไว้เลยนะ นะ ฮักษาเจดีย์พุ้นนะ ไปผ่อ ไปเอารถปาลูกหลานไปผ่ออย่างนี้หันกั๋น โอ้โห ได้ฮู้ละ อย่างของดีมีนี่อะ นั่นน่ะ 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 แล้วตังดอยคำนี่ น้ำท่วมอย่าไปด้วย ตังดอยคำนี่พระอาจ๋ารย์ฮู้หยังพ่องนี่ ดอยคำเนี่ย ดอยคำตี้ปู่แซะย่าแซะเนี่ย ดอยคำนี่ ปู่แซะย่าแซะนี่ ก่อนมันปู่แซะย่าแซะ ก่อนเปิ้นไหว้กั๋นนี่ เปิ้นไหว้สองตี้เหรอ ไหว้ตังใด ดอยคำกับตี้อันไอ้ลุ่มวัดไอ้ฝายหินน่ะ อ๋อ เปิ้นเยียะสองตี้เน่อ มีสองตี้ ปู่แซะย่าแซะเปิ้นเยียะสองตี้กั๋นเนี่ย มันผัวเมียกั๋น แต่เปิ้นบ่ไหว้ตี้เดียวกั๋น แต่ปู่แซะย่าแซะก็คือ นั่นก็คือป้อของอัน ป้อของสุเทวฤๅษีน่ะก่ะ อ๋อ สุเทวฤๅษีนี่เป๋นลูกเน่อ เออ ลูกของยักษ์นะ ลูกของปู่แซะย่าแซะนะ แต่ว่าพระพุทธเจ้าก็มาเนาะ มาโปรด มาโปรดเรื่องเนี่ย เรื่องฆ่าคนจะกิ๋นคนเนี่ย พอดี แล้วมันมีในประวัติอะ อันนี้โยมไปสืบกั๋นได้ บ่ใจ้ยากเนี่ย แล้วก็พุทธเจ้ามาโปรดก็เลยได้บวชกับพุทธเจ้า แต่บวชไปมาเอาศีล ถือศีลกับพุทธเจ้าบ่ได้เนี่ยก่ะ อันสุเทวฤๅษีนะ ก็เลยขอพุทธเจ้าขอลด ขอเป๋นฤๅษีดีกว่า ถือศีล 10 ดีกว่า บ่ใค่ไหวก็เลยเป๋นเนี่ยนะ สุเทวฤๅษี ตี้ว่ามีส่วนร่วมสร้างเวียงละปูนเนี่ยนะ สุเทวฤๅษี ฤๅษีต๋าไฟว่ะ เออ ฤๅษีนารทะเนาะ นารอดนะ หื้อถูกๆ เนาะ นารอดก็มาจากกำว่านารทะนะ นารทะ ชะพูดิน นั่นๆ แล้วก็มันเป๋นเจ้าฤๅษีลูกสองสามรูป มันก็ต้องมีบริวารแบบเนาะ เดี๋ยวถามมันเรื่องปะหิ้วหายานี่หน่อย ว่าเมื่อก่อนว่า มาพระอาจ๋ารย์เป๋นอ่อนนี่ มันเป๋นจะใดก่อ ใผมาสร้างหยังตังใดพ่อง เออ ประตู๋ไหยานี่ เดี๋ยวก่อน เดิมเนาะ อย่างนี้ดีกว่า มันเป๋นทักษาเมือง ไปเยี่ยวป่าจ๊านี่ เปิ้นมา ไปเยี่ยวป่าจ๊านี่ เปิ้นถึงมาไว้ตางทิศนี้ โฮงยาสวนปรุง โฮงยาโรคจิตเนี่ย เปิ้นก็มาไว้ตางด้านนี้ไงก่อ เปิ้นจะหาสังเกตก่อนนะ เอาไว้ตาง เพราะมันเป๋นกาลกิณีเมืองไง อ๋อ ประหารชีวิตก็มาตางเนี้ยก่ะ เนี่ยนะ ก่อน แต่มัน ถึงว่า บ่ใจ้ทิศประหารชีวิต ประหารชีวิตเปิ้นจะต้าวังต๋าลปู้น อ๋อ นักโทษประหารชีวิตเนาะ จะบอกหื้อนะ เปิ้นบ่ใจ้เอาออกประตู๋สวนปรุง เอาตางไหน ในเวียง เปิ้นจะเอาออกประตู๋เจียงใหม่ นะ แต่บ่ไปตางวัดธาตุคำนะ ถ้าเตียวไปนะ เพราะควบคุม เปิ้นจะเอาออกไปเข้าประตู๋ตางปู้นตี้โฮงสีเก่า ไปเลาะไปตาง มันจะแหมซอยก่อ ซอย อย่างว่าเนี่ย ซอย แล้วก็ไปออกตางซ้ายปู้น ซ้ายประตู๋นะ มันจะมีหั้นซอย เพราะมันเป๋นสังกะสีเนาะ ซอยนะ มีโฮงสีอะเนาะ แล้วก็เลาะไป เลาะไปตางหลังกาดอะ กาดไอ้ก้อมนะ อ๋อ แล้วก็ออกประตู๋ก้อมปู้น แล้วก็เอาไปประหารปู้น ต้าวังต๋าลปู้น โอเค แล้วมันจะมีโต้งหั้นโต้ง มันจะก็ โต้งอยู่ฮะ ตี้อันกาดก้อมอะ เอาไป อ๋อ ตี้ประตู๋ก้อมอะ ไป เพราะต้องเด่นสังกา เด่นสังกา เด่นสังกาเนาะ ฮู้ๆ กั๋นเนาะ ลูกหลานเนาะ ตี้ว่าบ่ฮู้กั๋นนะ ฮ้องเด่นสังกาตี้หั้นน่ะ เปิ้นจะเอาศพตี้เป๋นโรคเป๋นภัยน่ะ ศพมีญาติศพเนี่ย เปิ้นไปขว้าง โบราณเปิ้นไปขว้างหั้นนะ แฮ้งก๋า แฮ้งก๋า เปิ้นบ่ฝัง แฮ้งก๋าจะมากิ๋นหั้น อ๋อ เปิ้นบ่ฝัง คนบ่ก่อนเปิ้นบ่ฝัง ต๋าย คนตี้ว่าละอ่อนต๋าย ก็คนตี้เปิ้นมันขึดอะ ต๋าย ฆ่าตั๋วต๋ายกั๋นนี่นะ คนก่อนเปิ้นบ่เผาหรอก เอาไปละไว้หั้น ขว้างเลย เอาไปละเลย มันเป๋นโต้งเป๋นป่ากั๋นตรงนั้น เป๋นโต้งเป๋นนาเป๋นป่าอย่างเงี้ยก่ะ ขว้างนะ แล้วก็อัน แฮ้งก๋ามากิ๋นฮะ ละอ่อนต๋ายเปิ้นก็บ่เผาหรอก คนโบราณเปิ้นถือมันขึด อ๋อ มันขึด คนแขวนคอต๋าย จ๋มน้ำต๋ายนะ ละอ่อนเจ้า คนใหญ่เจ้า เปิ้นบ่เผา เปิ้นจะเอาไป ต๋ายโกนต๋ายพายเนาะ ไปไว้ตี้อันเด่นสังกานะ ตี้ตรงข้ามกับศิลป์ ไอ้นาฏศิลป์ปู้นนะ ตี้อยู่ แต่มันอยู่นอกปู้นเนาะ นั่นน่ะ ถูกต้อง นั่นน่ะ เด่นสังกา เด่นสังกา แล้วต๋อนหลังมันเป๋นนาของ นาแขกเนาะ ของเนาะ ต้งแขก ต้งแขก เดี๋ยวนี้ก็เลยเป๋นหมู่บ้านเป๋นหยังไปเนาะ โอ้ น้ำท่วมน้ำหยังตวยนั่นน่ะ แป๋ง ใช่ มันแรกแล้วนะ ใค่เลยเป๋นตี้ต่ำอย่างนู้นนะ น้ำท่วม นั่นน่ะ แล้วประตู๋ก้อมมันจะแค่เป๋นตี้กู่กว้างนะ จะขีดหน่อยนะ นั่นน่ะ ทีนี้เมื่อก่อนแถวน่ะ มันเป๋นหนองแล้วนะ ตั้งไอ้ตี้ ไอ้ถนนไหน เอาอย่างพวกอย่างไหน พวกอย่างถนนไหน ทางใหม่ ไม่ใช่ จังกาง มหิดล เออ มหิดล ถนนนี่เนาะ มันก็มีอาถรรพ์นะ แป๋ง 20-30 ปี๋ ตั้งแต่ตุ๊กเป๋นละอ่อนอะ โอเค กล้ามาแล้วเนี่ย แต่ก่อนเป๋นลูกรัง แล้วก็เอาถังมาปิดถนนเนี่ย ตั้งแยกกั๋นหน่อยนะ ถังมันรถไปเนี่ย กล้ามาแล้วนี่บ่ได้หรอก แล้วก็ตู้มาหันนะ เขาก็เดินเลียบคอเรา มันมีหนอง ก็มีหนองหิน หนองทั้งนั้นนะ หมู่บ้านบ่าเดี่ยวนะ เป๋นหนองนั่นเนี่ย อ๋อ หนองหอย โอ้โห หนองหอย หนองเก่า หนองโบราณนั่นน่ะ ฮะ หนองธรรมชาตินี่แหละ พวกนั้น แล้วก็ โห ไปถมเป๋นหมู่บ้านได้นะ พวกนะ ไปถมเนี่ย ตั้งเอาเลยสูงไปอะ อ๋อ สีปิงเมืองก็เลยอยู่ตังลุ่มเนี่ย แต่กาดก้อมอยู่ตังลุ่มเนี่ยก็ แล้วไอ้ต้นลาบต้นยงต้นยางก็อยู่สูงไงอะ ต้นยางมันอยู่ตี้หลังหรอก อ๋อ แล้วก็มันอยู่ตี้หลังก็มาอยู่นี่ได้หรอก ก็แป๋งถมไปเนาะ ก็เลยสูงตังลุ่ม ตังปุ้นเลยต่ำไปอะ นั่นแหละ น้ำก็เลยไป แล้วก็มี แล้วถนนนี่มหิดลก็เหมือนเขื่อนน่ะ ขวางบ้านขวางเมือง มันขวางน้ำไปอะ เพราะบ่ได้หยัง บ่ได้ขุดต่อ บ่ได้ขุดเป๋นระยะว่ะ ถ้าขุดระยะน้ำมันท่วมเมือง สมัยก่อนตู้เป๋นนักเรียนน่ะ เฮียนอยู่เมืองฟอร์ดเนี่ยนะ น้ำปิงมัน ถ้าว่าท่วมนะ ปี๋ไหนน้ำขึ้น น้ำปิงข้นขึ้นนี่เนาะ บางทีก็ท่วมกู้ปี๋นะ พอน้ำขึ้นเนี่ย เปิ้นจะประกาศโฮงเฮียน ชัยโรจน์ เตียงอีนา พวกเรือไทย เมืองฟอร์ดเนี่ย เปิ้นจะหยุด 4 วัน กะ แล้วน้ำมันก็จะเลอมาตังใน แต่ก่อนลัดดาแลนด์เป๋นโต้งเนาะ อ๋อ ลัดดาแลนด์ เปิ้นจะไปของเปิ้นน่ะ เปิ้นจะไปของเปิ้นไปหมดอะ โต้งไล่ปุ้นไล่แพะเนาะ เปิ้นจะไป อย่าเปิ้น ตี้ อย่างเราถึงเวลาเปิ้นก็หมดไปอย่างเงี้ย เป๋นธรรมชาติเปิ้น โฮงเฮียนก็เปิดอย่างเงี้ย เฮียนปกติ เฮียนต๋ามปกติน่ะ นี่มันจะอี้ ต่อมาก็มามีอย่างเชียงใหม่แลนด์เนาะ เชียงใหม่แลนด์ เป๋นหมู่บ้านขึ้นมาอย่างก็ถมกั๋นไป ต่ำพ่องสูงพ่อง ป่าเป้านอกก็เลยเดินน้ำนอก น้ำท่วมหมดไปหมดอะ ต่ำไปหมด ก็เนี่ยมันผิดธรรมชาติไง เส้นทางน้ำก็ถูกกักถูกอะหยังไป มันก็ไปเป๋นระดับอะ ตี้เป๋นระดับ หนองก็ไปถม ถ้าเป๋นหินเมืองเขาถือเนาะ หนองนี่ไปถมบ่ได้นะ ถมน้ำบ่อถมหนองหรอ บ่ได้ ถมหนองถมบ่อบ่ได้สักอย่าง บ่ได้ จะไปเนี่ย มันขึด มันขึดใหญ่ขึดหลวงนะ ก็อย่างบ้านผู้ว่าเนี่ย เจียงใหม่ตึงวันเนี่ย ก็มีหลายบ่อไปถมหมดอะ อ๋อ นั่นมันมีตั้งแต่นายอย่างว่า อันนั้นก็ต๋ายสี่ห้าศพอะ ผู้ว่านะ มันมีหรอก ก่อนเนี่ยต๋ายนาย นายไพรัตน์ เดชฤทธิ์อะ ไพรัตน์ก็ต๋าย อันนั้นตกเครื่องบินแล้ว อันนั้นก็ยิงตั๋วต๋ายแรกๆ อะนะ นายประเทือง สิทธิพงษ์เหรอ ฆ่าตั๋วต๋ายในตี้จวนนั่นแหละ แล้วก็อันนายสามคนนั่นก็ไปต๋ายปุ้น อันนั้นก่อนนี่นะ อันนั้นไปต๋ายก็ตี้เยอรมันอย่างเรื่องอย่างเนี้ย ไปดูงานอย่างเนี้ยนะ ว่า น้ำบ่อมีหั้นไปไหน เปิ้นว่ามีบ่อ มีน้ำบ่อหลายบ่อ สามสี่บ่อ แล้วไปถมเหรอ ไปถมเปิ้น ในจวนผู้ว่านะ มีเหตุ มันมีเหตุ พอตั้งหั้นมาก็เลย ผู้ว่าถ้าจะมาเจียงใหม่ก็เลยถือฮีตถือฮอยเนาะ ถือวัฒนธรรมประเพณี เวลาเข้าบ้านเข้าเมืองเจียงใหม่น่ะ เปิ้นก็จะเข้าถูกตาง เข้า เวลาเข้าเมืองเปิ้นจะทำพิธีก่อน เข้าประตู๋ ตั้งประตู๋จ๊างเผือกก่อนนะ ผู้ว่ามาทำพิธีเข้า ไปไหว้ ไปวัดเจียงยืนก่อนเนาะ อ๋อ เข้าประตู๋จ๊างเผือก ลงมาวัดเจียงมั่น มาวัดเจียงมั่น แล้วก็ไปวัดเจหลวง ไปไหว้หอพญามังรายว่ะ บ่เดี๋ยวมีสามกษัตริย์ก็ไหว้สามกษัตริย์ แล้วก็ไปไหว้หอเจ้าปกครองนครวัดสวนดอกเนาะ ก็มีอันนั้น วัดสวนดอกอะนะ กู่เนาะ ไปบอกไปอย่างกล่าวเลยครับ เป๋นตี้ก็เลยอะ ก็มีอย่างสิ่งดีๆ นะ สังเกตว่ามันมีอัน แล้วต๋อนหลังก็ พอหลังครั้งสุดท้ายเนาะ ตี้เหตุก๋ารณ์คือ ตี้มันมีเรื่องว่าผู้ว่าไพรัตน์ตกเครื่องบินเนาะ แล้วก็เลยทำบุญเมืองกั๋น อ๋อ ทำบุญเมืองกั๋นก็เลย ก็เลยต้องใจ๊คาถานี่ เพราะว่าหมาตุ๊ อ๋อ ว่าจะได้พระอาจ๋ารย์ คาถาหมาตุ๊นี่ว่า คาถานี่มันเป๋นของใผของมัน มันเป๋นครูเดียวได้เนี่ย เปิ้นจะว่าได้ หมาตุ๊นี่นะ เปิ้นจะสืบขันครูเดียวนั่นน่ะ เปิ้นจะสืบกั๋นนะ แล้วเป๋นตุ๊เจ้าได้ อาจจะเนี่ยได้ แล้วว่าบ่ได้เนาะ ก็ว่าบ่ได้ ว่าบ่ได้ คาถานี่เปิ้นสลับประจ๋ำเมืองเจียงใหม่ ตั้งเจ๊น เจ๊นพระเจ้ากาวิละละ หมาตุ๊นี่ หมาตุ๊ก็คาถาหมา อย่างว่าต้านพระครูวัดธาตุคำนี่ได้ก่อ บ่ได้ ยังบ่ฮู้นะ มันจะเปิ้นได้ฮับขัน เพราะว่าอี้ ต๋อนตี้ทำบุญน่ะ เดี๋ยวเล่าหื้อฟังนะ พอทำบุญเมืองก็เปิ้นไปทำกั๋นตี้ ไปตั้งผาม ตั้งหยังก่อทราย ก่อดีเจทรายหยังเปิ้นนะ เปิ้นไปมีพิธีกั๋นต๋ามเตียน ประตู๋ต้าแป เปิ้นแยกกั๋นหั้นเลย ครับ เจ้าพิธีใหญ่คือพระครูอนุสรณ์ศีลขันธ์แห่งวัดหมื่นล้าน อ๋อ วัดหมื่นล้านนะ ถนนราชดำเนินน่ะนะ ตี้ตรงข้ามนิยมพาณิชย์อันนั้นเก่าอะนะ ครับ นั่นน่ะ นั่นน่ะ เป๋นเจ้าพิธี แล้วก็ว่า เป๋นเจ้าพิธีใหญ่นะ แล้วก็วัดดอกคำนี่เนาะ ไปฮ่วมไปเนี่ยทำพิธี ก็สวดเรื่องมหาตุ๊อะเนี่ย เอาคาถามหาตุ๊มาสวด มันยาวก่อพระอาจ๋ารย์ มันจะสักเต้าใดอะ หมก ยาวกว่านั้นหน่อยเต๊อะ กว่าใน สักหน้ากระดาษ ชินบัญชรหน่อยอะ กว่าชิน อ๋อ ยาวกว่า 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 สักสองหน้ากระดาษนี่นะ ในสวดมนต์บ่มีกะ บ่มี บ่มีครับ บ่มี บ่มี มันมีในพระการ์ตูนล้านนาปู้น มีพระการ์ตูนล้านนา มหาตุ๊มันตี้เปิ้นจะบอก ถ้าบางตี้ก็มีนะ เขา อย่างคนธรรมดา อย่างป้อน้อยป้อหลานนี่ เปิ้นบ่แยกกั๋นเด้อ เปิ้นบ่หื้อแยกอะ บ่แยก บ่แยก จะไปแยก จะไปแยก อันนี้บ่ได้เลย มันแฮงเนาะ เป๋นคาถาประจ๋ำเมือง มันอย่างอี้ มีจังหวัดอื่นเปิ้นมาขอ ขอคาถาเนี่ย ขอเจ้าพิธีตางเจียงใหม่เนี่ย ไปทำพิธีจังหวัดเปิ้นกำ เปิ้นได้ก่อ ได้ก่อ ตางเพบอกว่า พระครูอนุสรณ์เปิ้นว่าเนี่ยบ่ได้ เพราะเป๋นคาถาประจ๋ำเมือง เป๋นของเจียงใหม่เลย คาถาประจ๋ำเมือง ประจ๋ำบ้านจ๋ำเมืองเฮาเลย คนบ่ฮ้ายบ่ดีว่าบ่ได้ บ่ได้ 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 โอ้ ทีนี้หลังจากนั้นมา พอทำพิธีเสร็จปุ๊บ มันเกิดจะอาเพศบ่อาเพศหมด พระครูอนุสรณ์ก็เลยป่วยเลย ป่วย มันแฮงอี้เด้อเนาะ มันแฮง มันจะเป๋นเนี่ย ถ้าใผเจ้าพิธี ถ้าทำเสร็จนะ จะเป๋นเนี่ย จะมีก๋านป่วยเป๋นเนี่ยไปอะ อ๋อ แพ้ภัยตนเอง มรณภาพ มรณภาพไปเลย อ๋อ แล้วต่อมาวัดธาตุดอกคำก็ตามไปเลย อ๋อ มันคืออี้ มันเป๋นอย่าง โอ้ มัน เฮาก็บ่เข้าใจ๋ มันเป๋นเรื่องตี้มันเหนือวิสัย ถ้าคนใดเฮียนก็เป๋นอาถรรพ์เลยเหรอ เป๋นอาถรรพ์ เป๋นอาถรรพ์ คาถาอาถรรพ์ เป๋นอี้ น่า พอเถิงว่าน่ะ ว่าใผจะฮับก็ต้องฮู้เอาเนาะ นี่บ่ใจ้เรื่องธรรมดาเนาะ บ่ใจ้เรื่องธรรมดา ก็โอด โอดอะ อ้าว โอดอะ ก็โอดอะ โอดอะไร โอด อ๋อ โอดเลย มัน เรื่องคาถานี้พระอาจ๋ารย์เฮียนมานักก่อ อัน อย่างอี้ดีกว่า บอกปอกุ้มตั๋วก็พอละ แต่ตั๋วเองนี่นะ เป๋นคนตี้ถ้าคาถายาวตั๋วเอาบ่ได้ มีคาถายาวนักเปอเลอะเปอเต๋อเน่อ ปั๊บเลยนะ ใครมาเฮียนเปอเลอะเน่อ นักขนาด ตึงล้านนา ตึงหมอหัว ล้านนาก็เอาเมือง สมัยก่อนว่าปั๊บว่าอาจ๋ารย์เป๋นละอ่อนนี่ฮู้จักเรื่องเสือเย็นก่อ เปิ้นบ่ฮ้องเสือเย็น ฮ้องหยัง เย็น ฮะ เย็น เย็น ยักษ์ ยักษ์เย็นนะกะ เย็น อ๋อ เปิ้นออกเสียงออกตรงหูดังเพ่ เย็น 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 ยอ ยักษ์ เย็น เย็น ยักษ์ ยักษ์ก็ยักษ์นะ เย็นก็เย็นนะ บ่ใจ้เสือเย็นเนาะ บ่ใจ้เสือเย็น บ่ใจ้ ตี้เขาเฮียนคาถา เสือเย็นนี่นะ ครับ เฮาไปไทยยอยักษ์ สำเนียงภาคกลาง เย็นเนี่ย เขาถ้าภาคกลางเปิ้นฮ้องเสือสมิงเนาะ อ๋อ นั่นน่ะ บ้านเฮาเย็นเนาะ ยักษ์ก็ยักษ์นะ บ่ใจ้ยักษ์นะ ยักษ์ เย็น ยักษ์ เสือเย็น อ๋อ ว่า เออ มัน คือสำเนียงมันได้ เออ สำเนียงได้ คนตี้มีเป๋นยักษ์เป๋นเย็น เป๋นเสือเย็นนี่มันจะอย่างคนก็เฮียนคาถานัก ทีนี้ ใช่ ผิดครูเนาะ ผิดอย่างนี้กะ กลายเป๋นเสือ ไป ต้องธรณีสาร ภาคกลาง อ๋อ ก็ต้องสาร บ้านเฮาตกขึด ถ้าอีสานฮ้องขะลำ อ๋อ ขะลำ ใช่แล้ว ไม่ใช่ขะลำ ขะลำ ไม่ใช่ มันสำเนียงใกล้ๆ กั๋น เออ ใกล้ อย่างคาถาพระจินดามณีนะ โอมขะลำ ขะลำ หัน มหาจินดามณี เออ มหาจินดามณี เออ โอมขะลำ ขะลำ หันของดำแล้วใจ๋ดีนะ คาถาจินดามณี แต่อีสานเขาจะออกเสียงอย่างนี้ ขะลำ อ๋อ ขะลำ มันขะลำ ขะลำ ขะลำ เออ อ๋อ ถ้าอย่างหออ่ะ หอเสื้อวัดเสื้อวา หอบ้านหอเมือง หอเจียนบ้านเจียนเมือง หอ อย่างนี้ของบือ บือ อีสานนะ เออ บือ บือบ้าน บือเมือง บือ อย่างเงี้ยนะ ของบือหมดอ่ะ บือปู่ตาอย่างเนาะ เออ ศาลปู่ตา ปู่ตา เขาจะ คือศาลปู่ตานี่มันเกิดจากเขาใจ๊ธรรมชาติ แล้วเขาไป ถ้าเขาจะตั้ง เขาก็เซาะเป๋นป่า ป่าชุมชนเนี่ยนะ ป่าลุมล้างป่าอย่างเงี้ย อันนี้ใกล้ๆ บ้านเขาก็เลยสร้างศาลเนี่ยฮะ ก็เลยเป๋นบือ เป๋นศาลหอปู่ตาอีกอะ เขา อ๋อ คนละอย่างบ้านเฮาเนาะ บ้านเฮานี่ หอเสื้อบ้าน หอ ตี้จริงมันต้องฮู้เต็มๆ เนาะ เปิ้นบ่ฮ้องเสื้อบ่ได้ เปิ้นฮ้องผีเสื้อบ้าน อ๋อ ผีเสื้อบ้าน ผีเสื้อบ้าน ผีเสื้อเมือง ผีเสื้อวัด อ๋อ ผีเสื้อวัด ต้องอู้หื้อถูกนะ แต่ก่อนศพเหมือนกั๋น บ้านเฮาเปิ้นจะศพสะพะนี่แปลว่าอะหยัง ศพมาจากพจนานุกรมว่าสะพะแปลว่าปฏิกูลหรือขยะ แต่บ้านเฮาเปิ้นบ่ฮ้องศพ ล้านนานะ เจียงใหม่เนี่ย อ้าว อู้ยะ เจียงใหม่ ลำปางฮ้องหยัง คาบ ไงก็ คาบ คาบ ไปหยัง ไปปอยคาบ อ๋อ ไปเผาคาบ คาบเน่า คาบ คาบเน่า คาบผีอี่ป้อ ผีอี่แม่ เปิ้นฮ้องผีหมด อ๋อ อี่ป้ออี่แม่เปิ้นฮ้องผีหมดอะ ผีต๋ายอี่ป้ออะ ได้ยินบ่ เออ เปิ้นฮ้องขึ้นกำว่าผีหมดหรอก ผีนี่เป๋นกำดีเน่อ บ่ใจ้กำบ่ดี จ้ะ เป๋นกำดีกะ ว่าแม่นเปิ้นนะ ผีเสื้อวัดเสื้อวาเนาะ แม่น ผี เจ้า แม้แต่ศพเหมือนกั๋น ศพ แม้แต่งาน เอาอีกว่า เออ เอาว่ามงคล มงคลนี่จ้ะนะ งานศพ งานมงคลจ้ะ งานแต่งงาน งานอย่างสมัยโบราณ สมัย ถ้าอย่างหมดสมัย ร.5 เนี่ย ร.5 ร.6 ร.อย่างเนี่ย ลงมาเถิง ร.7 เนี่ย ล้านนาเนี่ยเปิ้นนุ่งขาวไปเน่อ อ๋อ ศพเลยเหรอ งานศพก็จ้าง งานบ่ศพก็ งานไอ้อวมงคลบ่มงคลก็จ้างนะ ใช่ ใช่ งานขึ้นเฮือนใหม่ก็อย่าง ชุดขาว ชุดขาวอย่างเดียว อ๋อ แม้แต่ผ้าบังสุกุลเนี่ยเป๋นผ้าขาวเน่อ แล้วนะ ศพนี่นะ จะตั้งอยู่บนก๋องฟ้อนไม้นะ ไม้ปักหลักแน่นอน แล้วก็มีไม้แน่นอน แล้วก็ร่องวางแน่นะ แล้วเอาผ้าขาวปาดไปผืนเนี้ย ตุ๊เจ้าก็นั่งยองคอน่ะ ก๋างจ้อง นั่งยองคอนะ ครับ บาง เพราะอย่าง ทอดบังสุกุล ทอดบังสุกุลน่ะ แล้วผ้านี่อย่างไร ก็ตุ๊เจ้าจะไปย้อมไง ว่า อ๋อ อย่างนี้หรอ ผ้าน่ะคือผ้าตอนะ ผ้าดิบเลยนะ ผ้าดิบผ้าตอ สมัยก่อนเนาะ มันมีฮูปเหรอ มีฮูป จะมือผ่ออะไร ตู้มีหมดอะฮูปเนี่ย มี มี เออ ฮูปประหารชีวิตยังมีเลย กะ ขนาดกำลังโดนคอเลือดต้องปุ่งกูเนี่ย อันนี้ เอาไว้ มันไว้บ้านบ่ได้เนี่ย มันเปิง มันขึ้นบ้านขึ้นมัน กะ ก็ถ่ายมา นั่นน่ะ มันมีหลาย อันนี้แหละว่าวันนี้พระอาจารย์เปิ้นฮู้เรื่องบ่าเก่าเรื่องหลังของล้านนาของเฮาเนาะ เออ วันนี้ก็ได้อู้กับพระอาจารย์สนทนาธรรมเรื่องบ้านเรื่องเมือง เรื่องผญาภูมิปัญญา เรื่องกระท่องคาถาหลายอย่างเนาะ อันนี้เป๋นเรื่องดีๆ ตี้พระอาจารย์เปิ้นหันไกสอนนะครับ ได้มามอบมาหื้อกับบรรดาป้อแม่ปี้น้องตี้เป๋นญาติธรรม ตี้เป๋นแฟนรายก๋านของพระอาจารย์เปิ้นหันไกสอนนะครับ ได้ 40 กว่านาทีละ เหลือแหมสัก 10 กว่านาที ต๋อนนี้จะขอถามพระอาจารย์แหมเรื่องนึ่ง ใค่ได้คาถาขายตี้ดิน พระอาจารย์ อยากจะขายตี้ดินเนี่ย เปิ้นจะอย่างไร โอ้ นี่มันต้องไปเปิดกำเดียว ปั๊บกำเดียวเนี่ย มันมี มันมี เออ คาถา เพราะเนี่ย อาตมาบ่ใจ้ไสยศาสตร์ อาตมาจะเป๋นพุทธศาสตร์หมดเลย บ่ต้องกั๋ว มันจะเมียนหมด เมียนหมด มี ไปเปิดกำเดียวนะ เปิดนะ มันอยู่ตี้เตียนกุฏิ เออ อ๋อ เปิดเลย เปิดเลย คนสมัยบัดนี้ ใค่ได้ฮะ ใค่ได้ดัง ใค่ได้คาถา ทำน้ำมงน้ำมนต์เนี่ยมีหมดอะ จะเอาแบบสั้นแบบยาวมีหมด คือนักจะคือสืบกั๋นนั่นน่ะ ตี้เป๋นอย่าง ถ้าโทษตั๋วเองมันบ่จ๋ำละ มันบ่ใจ้จ๋ำ คือมัน เมื่อก่อนเนี่ย สมัยวัยรุ่นเนี่ย ตั๋วเองไปติดยาเสพติดด้วยนะ ติดบุหรี่ ติดเหล้า ติดหยัง ก่อนมาบวชเนี่ยนะ ก่อนมาบวชนี่คือเลิกไปเมินแล้วเต๊อะ แต่ว่าอันเนี้ยมันทำหื้อสมองเสื่อม อ๋อ ก็เลยจ๋ำสั้นๆ ฮะ ก็อี้ไปได้ แต่ว่ามันมีต๋ำรานะ ของคนเนี่ยตี้สืบกั๋นมานะ น่ากลัว ครับ แล้วจะอธิบายให้ได้หมดเลย เอามาบ่ได้มันหนัก ครับ เออ เนี่ยเป๋นเรื่องตี้ ตี้บ่ได้เผยแพร่ โอ้โห เป๋น 10 ปี๋ก็บ่จบ วันนั้นเราก็ วันนั้นก็บอกแก่หลังตึงวันเนี่ย วันนั้นก็เล่าบอกมัน แล้วก็แนะนำส่งเสริมกันไปนะ เออ หื้อคนนั้นเนี่ย โอ้ บ่ต้องมานั่งจด วันนั้นมันก็บ่ไหว อ๋อ ฮีตกองของบ่าเก่า ป้อแม่ปี้น้องได้ยินละ ฮีตกองของบ่าเก่า ปื้นบ้านล้านนาของเฮาเนาะ พระอาจารย์เปิ้นเกยเป๋นอ่อนอยู่ในเมืองเจียงใหม่ เ ปิ้นก็ฮู้เรื่องราวของปื๊นบ้านล้านนาของเฮา วัดโน้นวัดนี้หลายตี้ ถ้ากำเมืองเปิ้นฮ้อง ละอ่อนเลิงเมือง อ๋อ ละอ่อน ละอ่อนตะแหลวเมือง อ๋อ ละอ่อนซ้อน ละอ่อนหยัง มันอยู่ใก้คนเฒ่า มันได้หลายๆ อย่าง ได้อย่างหลายๆ อย่าง แล้วใค่ว่าเป๋นคนเลิงเมือง คนซ่อนนี่แหละเนาะ เอาคนซ่อน เอาคนซ่อนหลายอย่าง แต่ก่อนนี่ ละอาตมาเป๋นละอ่อนนี่ชอบปั่นรถถีบไปเลย ไปห้องไปเยี่ยวเข้าหมดอะ เจดีย์เก่าเนี่ยถามไปเด้อ ไปสูนหมดอะ ไปคุย ไปบ่ใจ้คนอย่างนั้น ไปเยี่ยวหมดอะ นั่นๆๆ มีหมดอะ นี่ เจดีย์เก่า เจดีย์บ่ลอ อันนั้นไอ้ศาลาพระช่างเนี่ยได้เข้าไปหมดอะ เจ็บบ่ดีอะ เป๋นละอ่อนเนี่ย ไปขุดพระเข้าไป เออ บ่ขุด เข้าไปผ่อ ไปยื้อ ไปผ่อบ่ได้ ไปผ่อบ่ได้ ไปผ่อ แต่มันมีเนาะ มันมีพรานเปิ้นเนี่ย เป๋นอ่อนน้อยบ่ฮู้เรื่องอะ ครับ เอาพรานเปิ้นมา มาบ้านแม่ เอามาลูกไหนมา เอาแม่กำขว้าง นะ เอาของเปิ้นไว้กับพระกับเจ้า ซอกของเก่าไว้ไหน บ่ใจ้กะ มันเป๋นคนอย่างใดฮู้นะ ก็อั้นไปเอาบ่าดินกี่เจดีย์เจ้าพระมาเนี่ย เอา นะ ก็นั่นน่ะ มันสนใจ๋พุทธศาสนา เออ เนี่ย อย่างเนี่ย ก็เนี่ย ก๋ำแปงเวียง ก๋ำแปงเวียงเนี่ย เนี่ย เก่าน่ะ ก็หันอยู่ในป่าเหี่ยวประตู๋หายา หันมา เอ๊ะ นี่มันเป๋นก๋ำแปงเวียงเก่าเว้ย หันเหมือนแจ้งนี่เนาะ อยู่ในป่าเหี่ยวอะ ก็เฮาจะมาเนี่ยก็เป๋นกระดูกตี้ลุงสิงห์เปิ้นเอาไปเทตี้อันกระดูกตี้ว่า ญาติ ลุงสิงห์นี่เป๋นใผก่อ ก็สัปเหร่อเนี่ยกะ วัดสัปเหร่อประตู๋หายาเนี่ยกะ อ๋อ ก็มีเฮือนหลังเดียวนะ ตี้นี่เนี่ยเป๋นเฮือนหลังเดียวนะ เฮือนสัปเหร่อนั่นน่ะ อ๋อ เนี่ยตี้ถนนเนี่ย ตี้ถนนไอ้ ตี้ผ่าเนี่ย ระหว่างตั๋วถนนหายากับไอ้หยังก็ถนนเนี่ย ถนนมหิดลน่ะ ตี้ผ่าเนี่ยอะ เนี่ยคือนี่บ้านของลุงสิงห์เนี่ยอยู่ประมาณเนี่ย แถวเนี่ย เออ ตะเพ่นเนี่ย ตะปู๊นน่ะ ตะปู๊นน่ะ นั่นน่ะฮะ ต้นจะติดหน่อย ติดกับเนี่ย กับก่อนนั้นมีชุมชนนะเนี่ย บ่มีหยังสักอย่าง เป๋นป่า เป๋นเนี่ยกะ เป๋นเจดีย์เก่ากะ ตู้ก็เดินข้ามมากะ ย่ำกระดูกมา เหรอ กระดูกตี้มันเผาแล้วนะ กระดูกขาวเต็มเป๋นล้านเลยนะ พับแคบเนี่ยมา ป่าเหี่ยวหายาเนี่ย เออ เนี่ยก็ข้ามมาดูเนี่ย ก๋ำแปงเนี่ยกะ เนี่ย มันมีแต๊นะเนาะ อย่างกะแจ้งเนี่ยเนาะ มันเป๋นกี่ก่อนะ ฮะ สายต๋ามันดีเนาะ มันเป๋นละอ่อนน่ะ เดินมาผ่อมากับเปื้อนน่ะ นะ มานั่งปั่นรถถีบกั๋นมาเป๋นละอ่อนน้อยลูก มันหายคน แต่เนี่ยมันเลยเป๋นสาระ เป๋นอย่างสิ่งต่างๆ ตี้ว่า มันได้สะสมมาเป๋นของตี้ว่าเป๋นใน อะหยังก็ตี้เฮาได้ฮู้ได้หัน เฮาได้มาเล่ารุ่นหลังเนาะ คนตี้ว่านั่นน่ะ ดี ทุกสิ่งทุกอย่างตี้เฮาบันทึกไว้นะ หรือว่าเฮาจ๋ำไว้ ถ่ายไว้ หรือว่าอย่างนั้น 20 ปี๋ 20 ปี๋ 20 ปี๋ แต่ละครั้งระยะ 20 ปี๋ 10 ปี๋ มันจะมีค่าหมดอะ มันเป๋นบันทึกความจ๋ำตี้ว่าสถานตี้มันจะเปลี่ยนไปเนาะ ไปอะนั่นน่ะ แต่อาตมาเกยมีกล้อง ซื้อกล้องอะ 90 บาท ของทันตพันธ์ แต่ถ่ายใก้ๆ ถ่ายอี้บ่ได้ แล้วเนี่ยมากิ๋นแหนงแล้วบ่ได้ถ่าย หรือต๋อนนี้มีแต่ความจ๋ำบ่ได้ กับสายต๋าเนี่ย ดี สมองดีเนาะ อาจ๋ารย์เนาะ นั่นน่ะ แต่มีแต่ มีอย่างในเมืองเจียงใหม่นะ เรื่องเนี่ย เรื่องราวดีๆ ตี้ มีหลายอย่างตี้บันทึกไว้ในสมอง ตี้ว่าบ่ได้ก็บ่ได้เนาะ ตี้ฮู้บ่ฮู้เนาะ ใจ๊สัจจะศรัทธาอย่างเดียวแหละ ตี้อู้มาเนี่ย ตี้บ่ฮู้ก็ว่าบ่ฮู้นะ เออ ตี้ ฮู้ ฮู้ในสิ่งตี้ฮู้ ตี้หันอย่างเดียว ตี้บ่ฮู้ก็ว่าบ่ฮู้ ครับ นะ ในเรื่องราวดีๆ แล้วได้หันอาเพศตี้ว่าอาตมาจบโฮงเฮียนคริสต์มาเนาะ อะหยังมาก็จะเรื่องพวกนี้นะ ได้เฮียนคริสต์ตวยกา อ๋อ โอ้ ได้ไปศึกษาหมดคัมภีร์เนี่ยนะ อ๋อกะ สามคัมภีร์ก่อน นะ ก็ไปวัดพุทธเนี่ย ตั๋วเองก็วัดพุทธ เข้าวัดเจดีย์หลวงหรอก แต่ว่าก็ไปศึกษาคัมภีร์ฮิบรูไบเบิลเนาะ มอร์มอนนะ คือใจ๊แบบศึกษาเลย บ่ใจ้อ่านแบบในกำตี้มันเป๋นสำนวนธรรมดานะ คือศึกษาประวัติศาสตร์ของเปิ้นเนาะ เนี่ย มาเถิงมาอู้ได้ เวลาบอก มันเป๋นศาสนาหยังพระอาจ๋ารย์ เดิมมันมาจากไอ้คัมภีร์โบราณของเปิ้น ก็คือเดิมมาจากคัมภีร์ฮิบรูก่อน อ๋อ มาจากไอ้โนอาห์ มาจากหยัง ไอ้อาดัมอีฟเนี่ยนะ เริ่มเนี่ย แล้วก็มีโนอาห์ มีน้ำท่วมโลกเนี่ยนะ มา อย่างมีไอ้หยังก็ อันน่ะ บัญญัติ 10 ประก๋านเนาะ อย่างเนี้ย ต่อมา แล้วก็มันก็มีอันนี้เพราะคัมภีร์เดิมนะ ตี้ว่ายิวอ่ะ ยูดายอ่ะ เขาใจ๊เนี่ย หมู่ยิวอิสราเอลอ่ะ เขาใจ๊คัมภีร์เดิมเนาะ แล้วต่อมาพอยุคพระเยซู พระคริสต์นี่ก็เป๋นพระคัมภีร์ไบเบิล เป๋นคัมภีร์ พระคัมภีร์ใหม่ เนี่ย แล้วอาตมาก็ไปศึกษาเนี่ยนะ ได้ศึกษามอร์มอน แหมลัทธินึ่ง ฮองคริสต์นะ กับอีกแหมคัมภีร์นึ่ง โยมไปศึกษาเรื่อง มันเรื่อง มันเป๋นเรื่องของ เรื่องปัจเจกบุคคลเนาะ ไปศึกษาว่า อี้บ่ได้ เขาก็ เปิ้นก็ฮู้ เฮาต้องฮู้ของเปิ้นแม่นบ่ ใช่ เป๋นจั่งใดอะ เฮาบ่ใจ้ว่าฮู้ของเฮาอย่างเดียว แล้วเปิ้นมาถามอะหยังอะ แล้วเฮาก็ ของเปิ้นเฮาบ่ฮู้ เฮาต้องฮู้หลักของเฮาอะ ใช่ เวลาเปิ้นอู้ เฮาอู้ได้อะ อย่างนั้นนะ สอง ก็คัมภีร์นั้นตุ๊ก็ไปเฮียนกั๋นนี่ ไอ้หยังก็ ไอ้ ก็คือไอ้ฮิบรูนี่เฮียนกับอันคณะพยานพระยะโฮวา อ๋อ พระยะโฮวา พระยะโฮวา ตี้อยู่อันน่ะ ตังหลังนั้น วัด ตังหลังเนี่ย กับ มันอยู่ใก้ๆ อะ ใก้ประตู๋เจียงใหม่นะ ตางหลังอะ แถวนั้น เออ หลังแบงก์หมดเลยนะ มันจะมีโบสถ์เปิ้นอย่างนั้นนะ โอ้ ในหมู่นี้มันจะสายยูดาย สายไซออนิสต์อะ สายยิวอะ พวกเนี้ย เข่งพวกนี้นะ จะเข่งเรื่องศึกษาเรื่องพระคัมภีร์อะ ก็ได้ความฮู้จากเปิ้นมา เปิ้นจะมีก๋านสอน ก๋านพิจารณาพระคัมภีร์อย่างใด แล้วก็มีก๋านสอนขึ้นกล่าว อย่างพิจารณาธรรมก็ หรือว่าวาทะอย่างนั้นนะ ขึ้นแบบนั่งบน ยืนบนสแตนเลยนะ มาสอนกั๋น อู้กั๋น เอาละ วันนี้ก็ใก้เวลาจะหมดแล้ว ก็ขอพระอาจารย์ปั๋นปอนหื้อกับบรรดาป้อแม่ปี้น้องท่านผู้ฟัง ตี้เป๋นแฟนรายก๋านของป้อจ๋ารย์ป้อนาคไกรสอนนะครับ ซึ่งออกอากาศทุกวันอาทิตย์ตั้งแต่ 10 โมงถึง 11 โมง ต๋อนนี้ขอพระอาจารย์ปั๋นปอน แล้วก็จะต่อท้ายด้วยก๋านเวนตานของป้อหนานนะ ต่อท้าย ต๋อนนี้นิมนต์พระอาจารย์ปั๋นปอน คือ เนาะ เอาเป๋นอันเป๋นบาลีเน่อ โยมเน่อ อาตมาขอศีลหื้อปอนศรัทธาญาติโยมเน่อ ขึ้นต้นด้วยกำว่า ขอหื้อทุกๆ คน อยากจะเจริญก็ขอหื้อเป๋นคนมีความกตัญญูกตเวที กตัญญูต่อป้อแม่ครูบาอาจ๋ารย์ เป๋นหลักเป๋นเก๊าเน่อ กตัญญูต่อพระศาสนา ครับ ครูบาอาจ๋ารย์ ครับ อันเนี้ยเป๋นหลักเลย แล้วก็ ครับ ศรัทธาสัจจะนี่สำคัญ อย่าไปละ อย่าไปทิ้งกั๋น ครับ จะเจริญอย่างเดียวเน่อ จาตินี้ใผบ่ได้กราบตี๋นครูบาอาจ๋ารย์ บ่ได้กราบตี๋นป้อแม่ครูบาอาจ๋ารย์ก็กราบตี๋นเนี่ยเน่อ ว่าเปิ้นยังมีชีวิตอยู่นะ เขายังดีนี่ เอาละ อาตมาขอหื้อปอนเนี่ยเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 โอ้ สมมโนมัยอย่างเดียวเน่อ สาธุ บุญสำเร็จ สมมโนมัยอย่างเดียวเน่อ สาธุ สาธุ นิพพานะตุ สาธุ วันทามิ สัพพะวัตถุตานัง สัพพะโต นิพพันเต สาธุ สาธุ โอกาสะ แด่สัพพะยังเครื่องป้องกัน สัพพะบริวาร และพร้อม ตัวศรัทธาผู้ข้าตังหลาย มี ขอให้ตกแต่งความมาสัพพะแห่งทาน โดยชอบประกอบไปโดยเจตนา เมื่อตกแต่งแล้ว กึ๊ดล้ำสร้างของตาน บ่ได้แบ่งปันยกย่องลง ในกิจของตาน บ่ได้ปองพ้นเป๋นโทษ รอดได้บ่ได้เอาหยัง แต่ว่ามา แต่ในคู่อยากแต่งเดียวกั๋น ของตานตังหลายตกต่ำได้ คำย้ำติเตียนได้ เจียรจากำบ่จอบของตานตกต่ำยังควรเกิด และเตียงมัวเมานี้ พอบ่ได้พอก็ศีลา และเดือดดาตี้เด็กอ่อน เขาจะอึดอ่อนกลัวนาที เอาได้ยิน ออกมาเป็นความไร้ยาปาโลมีโม โอ้ หิวโหดผู้ข้า ก็เป๋นโต้ษเวรกรรม บ่ได้ครบงำ เดือดแดดออกปากว่าคนงาน ลูกหลานมาไกล ได้ขับไล่จำนี้ กั๋วเป๋นวจีกำปาก กั๋วเป๋นบาปเป๋นกรรม ได้กระตำความนอนยังคำไก๋ เมื่อไก๋น้ำลายตกใส่ ไตของต้าน ล้างเตื้อถ้วยล้างจาน ถ้วยถาดบ่อนสะอาด หม้อทรายโลหะ ไปปังปาด โดยความประมาทละสา เปื้อเป๋นพยาทุกข์ใหญ่สิ่งตกแต่งได้นำมายังป่าราชา ขุดออกดอกไม้ พร้อมเตียนไฟนำสู่กันโตตาการ จอย ผู้ข้าน้อยก็ขอสม สัพพะบริวาร อันเป๋นเครื่องของต้าน วิเศษนาการโปรดหลาย ก๋ายเป๋นเอา กำยังเป๋นนิวรณ์ธรรมไปไปนา แก่ศรัทธาผู้ข้าตัง ทุกคนคน จุน้อยใหญ่ใจ๋ยิ่ง จงจักมีเตียงแต่ดี กายทะเล วจีทะเล มโนทะเล สัญจิจจา สัญจิจจา โทสัง